ކަށިން ނެރެ ހިތްވަރުލާ. އޭ މަގޭ ދަރީންނޭ ސަލާމަތް ކުރާށޭ ވަތަން. ކުދި ބޮޑު އެންމެން އެއްބާރުލާ. އަދި ދިވެއްސެއްގެ ޝަރުތު މި ގާނޫނު އަސާސީގައި ވަރަށް ސާފުކޮށް ބުނެފަ ދެއްތޯ. އެއީ ދިވެހި ރައްޔިތަކަށް ވެވޭނީ ސުންނަތް ޖަމާއަތުގެ މުސްލިމަކަށް ކަމަށް އެބަ މީގަ ބުނެފަ. އެއީ ދެން އަޅުގަނޑުމެން ގާނޫނު އަސާސީން ފެންނަން އޮތް ޝަރުތު. އިނގޭތޯ؟ އެއާއެކީގަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ ދިވެއްސަކަށް އަދި ނުވެޔޭ ދިވެހި އައިޑެންޓިޓީ ކާޑެއް އޮތުމަކުން. އިނގޭތޯ؟ އަދި ދިވެހި މަންމައެއްގެ ބަނޑުން ވިހެއުމަކުން ވެސް ދިވެއްސަކަށް ނުވޭ. ދިވެއްސެއްގެ ގައިގަ ހުންނަންޖެހޭ ޝަރުތުތަކެއް އެބަހުރޭ. އިނގޭތޯ؟ އެއީ މި ގާނޫނު އަސާސީގެ ބުނާ އެއްކަމަކީ ސުންނަތް ޖަމާއަތުގެ މުސްލިމަކަށް އެމީހާ ވާން އެބަޖެހޭ. ހަމަ އެއާއެކީގަ ދިވެއްސެއްގެ ގައިގަ ވެއްޖިއްޔާ ދިވެހި ލޭ ހިނގަން އެބަޖެހޭ. ދިވެހި ގައުމިއްޔަތުގެ ބަހާތައް އޭނަ ގައިގަ ފުރިހަމަ އެބަޖެހޭ. ދިވެހި ގައުމަށް ލޯތްބެއް ހުންނަން އެބަޖެހޭ. މި ދިވެހި ގައުމުގެ މިނިވަންކަމަށް ލޯބި ކުރާ މީހަކަށް ވާން އެބަޖެހޭ. ދިވެހިންގެ ސަގާފަތަށް އިޙްތިރާމް ކުރާ މީހަކަށް އެބަ ވާން އެބަޖެހޭ. އެހެންވީމަ މި އަސްލު މައިގަނޑު ޝަރުތުތައް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ދިވެއްސެއްގެ ނަމުގަ ހުރެދާނެ ދިވެއްސަކަށް އަދި ނުވާ މީހަކު. އިނގޭތަ؟ މި މިސާލަކަށް މި އަޅުގަނޑުމެންނަށް ފެނުނު ދެއްތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުނިޔެއަށް ވަޑައިގެން އިސްލާމް ދީނަށް ގޮވާލައްވަމުން ގެންދެވި ދުވަސްވަރު، ޢަބްދުﷲ ބުނު އުބައްޔު ބުނު ސަލޫލް ކިޔާ މީހަކު އުޅުނު ހަމަ މަތިމަތިން އިސްލާމް ދީން ގަބޫލުކޮށްގެން. އެކަމު އޭނަ ނުވޭނުތޯ ކިހިނެއްތޯ ވީ؟ އޭނަގެ ޖަނާޒާގެ އެންމެ ފަހުން ރަސޫލާ ބައިވެރިވަޑައިގެންނެވީމަ ކަންނޭނގެ އެއީ އަޅުގަނޑު ހަނދާންވަނީ. ﷲ ވަޙީކުރެއްވި އެފަދަ މީހުންގެ ޖަނާޒާގަ ބައިވެރިވަޑައި ނުގަންނަވަން. އެހެންނޫންތޯ؟ އެހެންވީމަ، ދިވެއްސަކަށް ނުވޭ އަދި އަޅުގަނޑު މިދެންނެވިހެން ދިވެހި އައިޑެންޓިޓީ ކާޑެއް އޮތުމަކުން، ދިވެހި މަންމައެއްގެ ބަނޑުން ވިހެއުމަކުން، ދިވެހިރާއްޖޭގަ ދިރިއުޅުމަކުން، އެއީ އަދި ދިވެއްސަކަށް ވާކަމެއް. ދިވެއްސަކަށް ވާން މި ބޭނުންވާ ޝަރުތުތަކެއް އަޅުގަނޑު މިދެންނެވީ، ދިވެހި މި ޤައުމިއްޔަތު އެމީހަކަށް އެނގެން އެބަޖެހޭ. ޤައުމިއްޔަތަށް ލޯބިކުރަން އެބަޖެހޭ. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދަމަހައްޓަން މަސައްކަތް ކުރަން އެބަޖެހޭ. މިތާނގަ އިސްލާމް ދީން ދަމަހައްޓަން މަސައްކަތް ކުރަން އެބަޖެހޭ. ހަމަ އެގޮތަށް ދިވެހި ރައްޔިތުންނަށް ލާބަޔާ މަންފާވެރި މަސައްކަތްތަކެއް ކުރާ މީހަކަށް ވާން އެބަޖެހޭ. މިހެން ގޮސް މިކަހަލަ ބައިވަރު ޝަރުތުތަކެއް ދިވެއްސެއްގެ ގައިގަ ހުންނަން ޖެހޭނެ. މި ހުރިހާ ކަމެއް ފުރިހަމަ ވީމަ ދިވެއްސަކަށް މިވަނީ. އިނގޭތަ؟ ހަމަ ތިމަންނަޔަކީ ދިވެއްސެކޭ ބުނެގެން ކަމަކު ނުދޭ. އަޅުގަނޑުމެންނަށް މިއަދު ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު މައްސަލަޔަކީ، ދިވެއްސަކަށް ނުވާ މީހަކު ދިވެހި ރައްޔިތުންގެ މައްޗަށް ވެރިކަން ކުރަން ޖެހުނީ. އިނގޭތަ؟ އެއީ ކަންނޭނގެ އަސްލު މި ކޭޑުގަ ތި މައިގަނޑު ޕޮއިންޓަކީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ވާހަކަ ދައްކާ މީހެއް މީ. އަޅުގަނޑު ކޮންމެހެން ސިއްރު ސިއްރުން ވާހަކަ ދައްކާ މީހެއް ނޫން. އަޅުގަނޑަށް ގަބޫލެއް ނުކުރަން އިބްރާހިމް މުހައްމަދު ސޯލިހު އެއީ ދިވެއްސެއްގެ ޝަރުތު ފުރިހަމަވާ މީހެއްކަމަށް މިއަދު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭކަށް ނެތް. ދިވެއްސެއްގެ ޝަރުތު ފުރިހަމަވާ ނަމަ، ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ގައުމަށް، މިތާނގަ އޮތް ދީނަށް، މިތާނގެ މިނިވަންކަމަށް، މިތާނގެ ގައުމިއްޔަތަށް، މިތާނގެ ސަގާފަތަށް، މިތާނގަ ހަމަޖެހިފައި ހުރި އުސޫލުތަކަށް އަމަލު ކުރަމުންދާ ގޮތަށް އިޙްތިރާމް ކުރައްވާނެ. މީގެން އެއްވެސް ކަމަކަށް ބެލުމެއް ނެތި ތިމާގެ އަމިއްލަ އެޖެންޑާއެއް އޮވެގެން ނުވަތަ ބަޔަކު ބުނިހާ ކަމެއް ކުރާ މީހާ އެއީ މަ ދިވެއްސެއްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭނެ. އާދެ، މިއަދު އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަދު ދިވެހި ގައުމުން އަޅުގަނޑަށް ވަރަށް ގިނަ ވާހަކަތައް އެބަ އަޑުއިވޭ. ވަރަށް ގިނަ މަންޒަރުތައް އެބަ ފެނޭ. ދެއްތޯ؟ މިހާ ހިސާބަށް މި ގައުމު މި އައީ އަޅުގަނޑު ދެންމެ ދެންނެވި ސަބަބާ ހުރެ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ދިވެހީންގެ ތެރެއިން ނުހިމެނޭ ދިވެއްސަކު ދިވެހިންގެ މައްޗަށް ބަސްބުނަން ހުރީމަ. ދިވެހިރާއްޖޭގެ ތާރީޚު އަޅުގަނޑުމެންނަށް ނަގާދޭ ފިލާވަޅަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލެން ދިމާވި ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް ހަމަ މިކަހަލަ ގޮތެއް ދިމާވެފަ އޮތީ. މިސާލަކަށް، ގޯވާއަށް ވަޑައިގެން ހަސަން ރަސްގެފާނު. ހަސަން ރަސްގެފާނަކީ ދިވެހި މަންމައެއްގެ ދަރިއެއް. އެކަމަކު ކިހިނެއްތޯ އަޅުގަނޑުމެން އެއީ ދިވެއްސެއްކަމަށް ބުނާނެ؟ އެންމެ ފަހުން ވަގުތު ހަމައެކަނި ގައުމު އެކަނި ދޫކުރެއްވީކީ ނޫން. ދީން ވެސް ދޫކުރެއްވި. ދީން ދޫކުރައްވާ ކްރިސްޓިއަން ދީން ވެސް ގަބޫލު ކުރެއްވި، ކްރިސްޓިއަން އަންހެން ބޭފުޅަކާ ކާވެނި ވެސް ބައްލަވައިގަތީ. އަދި އެވަރުން ފުއްދާލެއްވީކީ ނޫން. އެހީ ހޯދަން އެ ފަރާތަކުން އެހީ ހޯއްދަވައިގެން ދިވެހިރާއްޖެއަށް ތޮޅެން މީހުން ވެސް ފޮނުވި. އެހެންވީމަ އެފަހަރު ވެސް ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލެން ދިމާވި މައިގަނޑު ސަބަބަކީ ދިވެއްސަކަށް ނުވާ ދިވެއްސެއްގެ ސަބަބުން. އިނގޭތަ؟ ދެން ހަމަ އޭގެ ފަހުން މިސާލަކަށް ހަސަން ތާޖުއްދީނުގެ ދެ ދަރިން. ހަސަން ތާޖުއްދީނަކީ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ދިވެހި ގައުމަށް ކޮށްދެއްވި ބޭފުޅެއް. އެހެންނަމަވެސް އޭނަގެ ދެ ދަރިން އެއީ ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ދިވެހި މަންމަޔަކާ ބައްޕަޔަކަށް ދީފަ ތިއްބަސް ދިވެހިންގެ ތެރެއިން އެމީހުން ނުހިމެނުނީމަ ދިވެހިރާއްޖެއަށް އެފަދަ ބޮޑު ގެއްލުމެއް ލިބި، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލިގެން ގޮސް އަޅުގަނޑުމެން އަޅުވެތިވާން ޖެހުނީ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ތާރީޚު އަބަދުވެސް އަޅުގަނޑުމެން ދައްކާ ފިލާވަޅަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލެން ދިމާވާ ކޮންމެ ފަހަރަކު އެކަމަށް މެދުވެރިވާ ބަޔަކީ ދިވެހިންގެ ތެރެއިން ހިމެނޭ ދިވެހިންނަށް ނުވާ ބަޔެކޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ހަނދާނުގައި 88ގެ ނޮވެމްބަރު 3. އެފަހަރު ވެސް ހަމަ ދިމާވީ މިގޮތަށް. ދެއްތޯ؟ ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ހިމެނޭ ބަޔަކު، އަޅުގަނޑުމެން ތެރެއިން މި ދަންނަވަނީ ދިވެހި އައިޑެންޓިޓީ ކާޑެއް ހިއްޕަވާ އުޅުއްވާ ބޭފުޅުންކޮޅެއް އިސްވެ އޭގެ ތެރޭގަ އުޅުއްވި. ކަން ދިމާވި ގޮތުން މިއަދު މި ހާލަތަށް އައިއިރު، މިއަދު ރާއްޖޭގެ ވެރިކަމުގަ މި ހުންނެވީ އެ ނޮވެމްބަރު 3ގެ ހާދިސާ މި ގައުމަށް ކުރިމަތި ކުރެއްވިއިރު، ކުރިމަތިވެގެން އައިއިރު، އެ ކުރިމަތި ކުރުމުގަ އެންމެ އިސްކޮށް ފައިސާ ޚަރަދުކޮށް މި ހުރިހާ ކަމެއް ރާވާ އިންތިޒާމް ކުރުމުގަ އެންމެ އިސްކޮށް އުޅުއްވި އެއްބޭފުޅެއްކަމަށް އަޅުގަނޑުމެންނަށް ތަހުގީގުގެ ބަޔާންތަކުން މި އެނގެނީ، 88 ނޮވެމްބަރު 3ގެ ތަހުގީގުގެ ބަޔާންތަކުން މި އެނގެނީ، މާފަންނު ދީފުރަމާގެ ސިއްކަ އަޙްމަދު އިސްމާޢީލް މަނިކު. އޭނަގެ ދަނބިދަރިޔަކު މިއަދު މިހިރީ ރާއްޖޭގެ ވެރިކަމުގަ. އެހެން ތާރީޚު ނަގާދޭ ފިލާވަޅު ވަރަށް ސާފު. ވަރަށް ރީއްޗަށް ފެންނަން މިއޮތީ. އެހެންވީމަ މިއަދު މި ހާލަތަށް އައިމާ އަޅުގަނޑުމެން އަބަދުވެސް ދައްކާ ވާހަކަ މިތާނގަ އަޅުގަނޑު ދެންމެ އަޑުއެހިން މި ނޮޅިވަރަމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުސްތަފާ، އަޅުގަނޑުމެން އެންމެން ދަންނަ ނަމުން މޮސްޓާ ދެއްކި ވާހަކަ. ވަރަށް ރަނގަޅު ވާހަކަފުޅު ދެއްކި އެ ވިދާޅުވެ ދެއްވި. މި ކީއްވެގެން ހެއްޔޭ އަޅުގަނޑުމެންނަށް ބަޔަކު މާބޮޑަށް ހެޔޮއެދިގެން މިއުޅެނީ؟ ވަރަށް ރަނގަޅު ސުވާލުތަކެއް ކުރެއްވި އިނގޭތޯ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ހެޔޮއެދިގެން ބަޔަކު ނޫޅޭ. އެ ސުވާލުގެ ޖަވާބު ދޭން އަޅުގަނޑު ބޭނުންވަނީ. އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހެޔޮއެދިގެން ބަޔަކު ނޫޅޭ. އެބަޔަކު އެއުޅެނީ އެބަޔަކަށް ހެޔޮއެދިގެން. އިނގޭތޯ. ދިވެހިންނަށް ހެޔޮއެދިގެންނެއް ނޫން. ދިވެހި އަޅުގަނޑަށް މިސާލަކަށް ކޭޑަށް ހެޔޮއެދިގެންނެއް އަޅުގަނޑު ގޮސް ކޭޑު ގޭގަ ބާއްވާފަ، ކޭޑުގެ ބޮޑުފުރީގަ ހުރި އަންނައުނުކޮޅާ، މި އޭގަ ހުރި ފައިސާކޮޅާ، ގޭ ބަދިގޭ ކައްކާފަ ހުރި ކާއެއްޗިއްސާ، އަދި އެ ގޯތިން ބަޔަކާ ހިފައިގެނެއް ނުދާނެ ކޭޑަށް ހެޔޮއެދިގެނެއް. ކޭޑަށް ހެޔޮއެދިގެން ދާ، މި އަޅުގަނޑު ގޮސް ކޭޑު ދަރަނިވެރިއެއް ނުކުރާނެ. ކޭޑުގެ ބޮލުގަ ދަރަނިތަކެއް ނާޅުވާނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑު ކޭޑަށް ހެޔޮއެދޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ކުރާނެ ކަމަކީ، ކޭޑަށް ނުކުރެވި ހުރި ކަންތައްތައް ކޭޑަށް ކުރެވޭނެ ގޮތްތަކެއް ހޯދާދޭނީ، އަޅުގަނޑެއް ކޭޑު ގޯއްޗަށް ވަދެ ގޯތިން އެއްބައިގަ އަޅުގަނޑު ގެއެއް އަޅާފަ، އަނެއްބައިގަ ގެ ބަލަހައްޓާނެ މީހުން ބައިތިއްބާފަ، އަނެއްބައިގަ މީހުން ދުއްވާ ވެހިކަލްތައް ބަހައްޓާ، މި ސަކަރާތެއް ނުޖަހާނެ. އެހެންވީމަ، އަޅުގަނޑު މި މޮސްޓާގެ އެ ސުވާލަށް ދޭން އޮތް ޖަވާބަކީ، އަޅުގަނޑުމެންނަށް ހެޔޮއެދިގެން ބަޔަކު ނޫޅޭ، އެމީހުންނަށް ހެޔޮއެދިގެންނޭ މިއުޅެނީ. މި ރާއްޖެ، މި ދިވެހި ތާރީޚު ދައްކާ، ދިވެހި ތާރީޚުގެ ސޮފްހާތަކަށް އަޅުގަނޑުމެން ބަލާލީމަ އަޅުގަނޑުމެން ފެންނަނީ، ދިވެހި ރާއްޖެ އަޅުވެތި ވެގެން ދިޔަ ކޮންމެ ފަހަރަކު އޭގެ އަޑީގަ އޮތީ ހަމަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި މި ބޮޑު ގައުމު. މިއަދުވެސް މި ހިނގަނީ އެކަންތައް. މިއަދު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ވިސްނަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ތާރީޚުގަ، މި މޮސްޓާ ވިދާޅުވި ފަދައިން އުތީމު ތިންބޭން ފަދަ، ދޮންބަންޑާރައިން ފަދަ، އަދި ކުޅުދުއްފުށީ ހުސެން އާދަމް ފަދަ، އަދި އެނޫން މިޔާ ކުޅުދުއްފުށީ ބޮޑު މުހައްމަދު ފަދަ، މިފަދަ މީހުން ދިވެހި ގައުމަށްޓަކާ ވީ ގުރުބާނީ މިއަދު ހަނދާން ކުރަންވީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނުވާންވީ އައްޔަސް އަނދިރިޔަސް ކަމުދާ ބަޔަކަށް. އަޅުގަނޑުމެންނަކަށް އަނދިރި ކަމުގޮސްގެނެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް ކަމުދާން ވާނެ އަލި. އެއީ އަޅުގަނޑުމެންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހިދާޔަތުގެ އަލީގަ ތިބި ބަޔަކަށް ވާތީ. އެހެންވީމަ، މިއަދު މި ގައުމު މިއޮތީ ވަރަށް ނިކަމެތި ހާލަތެއްގަ. އިނގޭތޯ؟ ވަރަށް ނިކަމެތި ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ގައުމު މިއޮތީ. ގައުމީ ވިންދެއް ހަށިގަނޑު ޖަހާ ދިވެއްސެއް ވެއްޖިއްޔާ މިހާރު ނުނިދޭނެ ރަނގަޅަކަށް. އިނގޭތޯ؟ ނުނިދޭނެ. ރަނގަޅަށް ކައިބޮއެ ނޫޅެވޭނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ގައުމުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް. މިއަދު އެންމެން ދައްކާ ވާހަކަ ދެއްތޯ މީ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުތީމަ މާސްކު ނާޅާ ހުރެގެން 1000 ރުފިޔާއަށް އެބަ ޖޫރިމަނާ ކުރޭ. އަޅުގަނޑުމެން މި ސަރުކާރުން ކަންތައްތައް ކުރާ ގޮތާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހިގެން އެކަމުގެ އަޑު އުފުލަން ނިކުތީމަ އެބަ ހައްޔަރު ކުރޭ. ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެންނަށް މިނިވަންކަމާއެކީގަ އަޅުގަނޑުމެންގެ ގައުމުގަ އުޅުމުގެ ފުރުސަތެއް މިއަދަކު ނެތް. މީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް. އެކަމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ގައުމުގަ މި ފަސްގަނޑުގަ މާތްވެގެންވާ އިސްލާމް ދީނަށް ﷲ ބޭނުން އެއްޗެއް ބުނާއިރު އެ އަޑު އަހަން އެތާ ކައިރީގަ ފުލުހުން ހަމަ ހަނުހިމޭނުން ތިބޭ ތަން. މީ ބިރުގަންނަން ޖެހޭ ހިސާބަކީ. މީ ދިވެހިރާއްޖެ މިހާރު އަޅުވެތިވެފައި މިންވަރު މީގެ މި ދައްކާދެނީ. އިނގޭތޯ؟ އެއީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގަ އެ ގައުމުގެ ފުލުހުންގެ ކުރިމަތީގަ އަޅުގަނޑުމެން އެންމެން ހެއްދެވި ފަރާތަށް ހިތަށް އެރި އެއްޗެއް ބަޔަކު ގޮވާއިރު އޭނަ ގައިގަ އަތްލާކަށް ނުކެރޭ، އޭނާ ދިމާ އެއްޗެއް ބުނާކަށް ނުކެރޭ، އެކަން ހުއްޓުވޭނެ ގޮތެއް ނެތް. އެކަމަ އެތާ ފުލުހުން އެބަ ތިބި. އަޅު ދެރަވޭ ފުލުހުންނާ ބެހޭގޮތުން މިކަހަލަ ވާހަކައެއް ދައްކަން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް އިޙްތިރާމް ކުރަން ދިވެހި ފުލުހުންނަށްވެސް، ދިވެހި ސިފައިންނަށްވެސް. އެކަމަ މިއަދުގެ ހަގީގަތަކީ އެމީހުންނަށް މަޖުބޫރު ކަމެއް އޮތީ. ފުލުހުންގެ މުއައްސަސާގެ ވެރިޔަކަށް ހުރީ އިސްލާމް ދީނަށް ލޯބިކުރާ މީހެކޭ ބުނެވޭކަށް އަޅުގަނޑުމެންނަކަށް ނެތް. އެއީ އެމްޑީއޭއިން ރިޕޯޓް ނެރުނު އިރު އެ ޖަމާއަތުގެ އިސް ބޭފުޅަކަށް ހުރި ބޭފުޅެއް އެއީ. އަނެއްކާ އަޅުގަނޑުމެންނަށް ދާދި ފަހުން ވީޑިއޯ މި ފެނުނު މި ވީޑިއޯ ދެއްތޯ؟ އެމްޑީއެން ހަމީދު ކަމަށް ޝައްކު ކުރެވޭ މީހަކު ރާބޮއެގެން ބަޔަކު މަޖާ ކުރާ ތަނެއް ހުއްޓަ. މި ފެންވަރުގެ މީސްމީހުން މި ތިބެނީ ދިވެހި ފުލުހުންގެ މުއައްސަސާގެ އެންމެ އިސް ވެރިންނަށް ތިބީމަ އެމީހުން އަންގާ އެންގުންތަކަށް ކިޔަމަ. އެކަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ﷲގެ ޒާތުފުޅަށް ބޭނުން އެއްޗެއް ބުނާއިރު ދެން ކާކުގެ އޯޑަރެއް ނައިސްގެންހޭ އަޅުގަނޑުމެން ތިބެންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އޯޑަރު ދެއްވާފަ. އެ އޯޑަރަށް ނޫންތޯއޭ އަޅުގަނޑުމެން ފުރަތަމަ ތަބާވާންވީ؟ އެއަށް ތަބާވެފަ ނޫންތޯއޭ؟ އަދި އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް ފުރަތަމަ، އެންމެ ފުރަތަމަ ކަމަކީ ﷲ އަށް އީމާންވުން، އޭގެ ފަހަތަށް އަންނަނީ ވެރިންނަށް ކިޔަމަން. އިނގޭތޯ؟ އޭގެ ފަހަތަށް އަންނަނީ. އެއީ ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަން ވެފަ ވެރިންނަށް ކިޔަމަންވުން މި އަންނަނީ. އެހެންވީމަ، ﷲ އެންގެވި އެންގެވުމަކަށް އަޅުގަނޑުމެން ބަލާ ނުގަނެ، ދެން ކޮން ވެރިންނަކަށް ކިޔަމަންވާންވީ؟ އެހެންވީމަ، ދިވެހި ރައްޔިތުން މިކަންކަމާ ވިސްނަންވީ. މިއަދު އަޅުގަނޑުމެން ސިޔާސީ މީހުން މި ވާހަކަ ދެއްކީމަ ބައެއް ބޭފުޅުންނަށް ހަޖަމު ނުކުރެވިގެން މިއުޅެނީ، ގަބޫލު ނުކުރެވިގެން މިއުޅެނީ. އަޅުގަނޑު މި ހަމަ ހަގީގަތަށް މި ދަންނަވަނީ، އެއީ އަޅުގަނޑު ކުރިމަތީ ހިނގި ކަމެއް ނަމަ، އަޅުގަނޑަށް އެތާކު މަޑަކުން ނުހުރެވުނީސް. އިނގޭތޯ؟ އަޅުގަނޑަށް މަޑަކުން ނުހުރެވުނީސް، އަޅުގަނޑަށް މައިތިރި ކުރެވުނު ގޮތަކަށް އޭނަ މައިތިރި ކުރާނަން. އަޅުގަނޑުމެންގެ މި ފަސްގަނޑުގަ އިސްލާމް ދީނަށް ގޮންޖަހާކަށް އަޅުގަނޑުމެން ކުރިމައްޗަކު ނުކެރޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ކުރިމައްޗަކު ނުކެރޭނެ، އަޅުގަނޑުމެންގެ ބާރު ހިނގާ ސަރުކާރެއްގަސް ނުކެރޭނެ. އެކަން އޮންނާނެ 2013 2018 ދައްކާފަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު އެހެންވީމަ މި ލިސްޓަށް މިދަނީ ރައީސް ޔާމީން. ކޮން ލިސްޓެއްތޯ؟ އެއީ އުތީމު މުހައްމަދު ތަކުރުފާނު، ދޮންބަންޑާރައިން، ހުސެން އާދަމު، މި ލިސްޓަށް އަޅުގަނޑު އިތުރު ކުރަމޭ ރައީސް ޔާމީނު. ރައީސް ޔާމީނު އިތުރު ކުރަން ޖެހެނީ މިކަހަލަ ފުރުސަތު ރައީސް ޔާމީނު ނުދެއްވީމަ. ރައީސް ޔާމީނު ކެމްޕޭނުގެ ވާހަކަ ދައްކަވާފަ ހަނދުމަފުޅު ނައްތަވާލެއްވީކީ ނޫން. އެކަން އަމަލުން ސާބިތުކޮށްދިނީމަ. އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑު މީ ފުލުހެއް ނޫނޭ. އެކަމަ އަޅުގަނޑު ކުރިމަތީގަ ލާހިކެއް ނޫން އެތާ ހުރެގެނެއް، މި ފަސްގަނޑު ހުރެގެނެއް، މި ﷲ ޒާތުފުޅަށް ގޮންޖަހާފަ އެއްޗެއް ކިޔާކަށް. އޭނަ މައިތިރި ކުރެވުނު ގޮތަކަށް ކުރާނަން. ކީއްވެގެންހޭ ފުލުހުން އެކަން ނުކުރީ؟ ކުރަން މަޖުބޫރު ކަމެކޭ އެއީ. އެއީ ދިވެހި ގައުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކުރަންޖެހޭ ކަމެކޭ. އެކަލާނގެ އަންގަވާފައި އެންގެވުމަކަށް ކިޔަމަން ނުވެ، ކިޔަމަން ވާންޖެހޭ އިބްރާހިމް ޞާލިޙެއް ނުހުންނާނެ. ހަމީދެއް ނުހުންނާނެ. އިމްރާނެއް ނުހުންނާނެ. ރަޝީދެއް ނުހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ކަންބޮޑުވަނީ. އަޅުގަނޑު މިރޭ ހަމަ ދިވެހި ފުލުހުންނާ ދިވެހި ސިފައިންނަށް ދަންނަވަން ބޭނުން، ތިބޭފުޅުންގެ އަތްމަތީގައި އޮތީ އަޅުގަނޑުމެންގެ މާދަމާ ސަލާމަތްކޮށްދިނުން. ވަރަށް އަސަރާއެކީގަ މި ދަންނަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި ގައުމުގަ މިއުޅުނު ގޮތަކަށް އަޅުގަނޑުމެން ބޭނުމޭ އަޅުގަނޑުމެންގެ ދަރިން މާދަމާ މި ގައުމުގަ އުޅެން. އެމީހުންނަށް އެ ފުރުސަތު ލިބެން އޮތީ މިއަދު ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުން ހޯދާދިނީމަ. މިއަދުގެ ވެރިން މިތިބީ ހޯދާދޭކަށް ނޫން. އެމީހުން އެއޮތީ މި ގައުމު ދޫކޮށްލާފަ، މި ގައުމު ވިއްކާލާފަ، މި ގައުމު އަޅުވެތިކޮށްފަ، މި ގައުމު ބަނޑަށްޖައްސާފަ. އިނގޭތޯ؟ މަދު ފައިސާކޮޅަކަށް ވިޔަސް، ގިނަ ފައިސާކޮޅަކަށް ވިޔަސް. އަޅުގަނޑަކަށް ނޭނގެ ފައިސާގެ އަދަދެއް. އެކަމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މި ގައުމުގެ އިންޑިއާ ސަފީރު އަޅުގަނޑުމެންގެ ސަރުކާރުގެ އޮފީސްތަކަށް ވަޑައިގެން، އެތަންތާނގަ ތިބި މުވައްޒަފުންނާ ބައްދަލުކޮށް، ގައުމު ހިންގަންވީ ގޮތް ކިޔާދޭ ލެވެލަށް ދިޔާމަކާ، ދެން ފުލުހުންނާ ސިފައިން ބަލަހައްޓައިގެން ތިބޭކަށް ނުޖެހޭނެ. މި ގާނޫނު އަސާސީން އެމީހުންނަށް ހަވާލުކުރަނީކީ އެ މަސްއޫލިއްޔަތެއް ނޫނޭ. އިނގޭތޯ؟ މީ ވަރަށް މުހިއްމު އެއްޗެކޭ. މީ އަޅުގަނޑުމެން އަމަލު ކުރަން އޮތް އަޅުގަނޑުމެންގެ ދުސްތޫރު ދެއްތޯ؟ މީގެން އެބައި ޒިންމާތަކެއް ހަވާލުކޮށްފަ، ފުލުހުންނާ ސިފައިންނާ ހަވާލުކޮށްފަ އެބައި. ވަކި ހިސާބަކަށް ދިޔާމަ އެމީހުން މި ގައުމުގެ ހައްގު ނިކުމެދޭން އެބަޖެހޭ. އެހެންވީމަ މި ވާހަކަ މި ދައްކަނީ އެއްގޮތަކަށް ވެސް އެބޭފުޅުންނާ ދޭތެރޭ ހިތްހަމަނުޖެހިގެން ނޫން މިއުޅެނީކީ. އެކަމަކު އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭން މިއަދު ނެތޭ އެހެން ބަޔަކު، ވެރިޔަކު ނެތޭ އެކަން ކޮށްދޭކަށެއް. ތިބީ ފުލުހުންނާ ސިފައިންނޭ. މިއަދު އެބަޖެހޭ މަގުމައްޗަށް ނިކުމެ، އެމީހުން ނިކުމެ އިންޑިއާ ސަފީރު ހުއްޓުވަން. އިނގޭތޯ؟ އިންޑިއާ ސަފީރު ހުއްޓުވަން އެހެން އުޅެވިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ މި ގައުމަކީ މިނިވަން މުސްތަގިއްލު ގައުމެއް. އަޅުގަނޑުމެންގެ ސިޔާދަތީ ބާރު މިތާނގަ އޮންނަން ވާނެ. އަޅުގަނޑުމެންގެ ގައުމަކީ އަލިފްދާލުގަ އަޅުގަނޑުމެންގެ ދިދަ ވިހުރުވޭ ގައުމެއް. އަލިފްދާލުގެ މެމްބަރު ގައުމެއް އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ބަޔަކު އަރައިގަންނައިރު އަޅުގަނޑުމެންގެ ސިފައިންނެއް މި ސެލިއުޓް ކޮށްފަ، އެނެ ސެލިއުޓް ކޮށްފަ ތިބޭކަށް ނުޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މިހާރު އަޅުގަނޑު ކޮންމެ ރެއަކުވެސް އެބަ ދަންނަވަން، ކޮންމެ ޖަލްސާއެއްގަވެސް އެބަ ދަންނަވަން، މިކަން ކޮށްދެއްވާށޭ ދިވެހި ފުލުހުންނާ ދިވެހި ސިފައިން. ތިބޭފުޅުންގެ ގާނޫނީ ދީނީ ޒިންމާއެކޭ މީ. އިނގޭތޯ؟ ހަމައެކަނި ގާނޫނީ ޒިންމާއެއްކަމަށް ބައްލަވާން ނުވާނެ. އެބޭފުޅުން ހުވާކުރައްވަނީ މާތް މި އިސްލާމް ދީނަށާ ގާނޫނު އަސާސީއަށް. ހަމަ އެއާއެކީގަ ދިވެހި ރައްޔިތުންގެ، ދިވެހި ގައުމާ، ދިވެހި ގައުމުގެ މިނިވަންކަމާ، ސިޔާދަތާ، ރައްޔިތުންގެ މި ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭން ހުވާކުރަނީ. ހުވާ ކުރައްވަން ތިއްބަވަނީ. އެހެންވީމަ، އެވަރުގެ އެބޭފުޅުން އެކަން ކުރައްވަން އެބަޖެހޭ. ބަލަ ހުސެން އާދަމަށް ވެސް އެދުވަހު އޮންނާނެ ހަމަ އެތަނުން ފިލައިގެން ދެވޭނެ ގޮތެއް. އެކަމް ހުސެން އާދަމުގެ ހިތްޕުޅު، މިއަދު އަޅުގަނޑުމެން ކޮންމެ ވާހަކައެއް ދެއްކިދާނެ. އިނގޭތޯ؟ މިއަދު ބައެއް ބޭފުޅުން ވިދާޅުވޭ އުތީމު މުހައްމަދު ތަކުރުފާނަކީ އުޅުނު މީހެއް ނޫނޭ، ޚިޔާލީ މީހެކޭ. ދޮންބަންޑާރައިން ކީއްކުރި މީހެއްހޭ؟ ހުސެން އާދަމަށް ސަލާމަތްވެވޭނެ އެއްވެސް ގޮތެއް ނެތިއްޔޭ. އެއީ ވަރަށް ވިޔާނުދާ ވާހަކަ ދައްކަނީ. އިނގޭތޯ؟ އެއީ މިއަދުގެ ޒުވާނުންގެ ހިތްތަކުގަ އަޅުގަނޑުމެންގެ މި ގައުމިއްޔަތު ނައްތާލުމަށްޓަކާ އެމީހުން ދައްކާ ވާހަކަ. އެމީހުންގެ ހިތަށް ވަސްވާސް ވެއްދުމަށްޓަކާ ދައްކާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ، ވަރަށް އާދޭހާއެކީގައި މިދަންނަވަނީ ދިވެހި ފުލުހުންނާ ދިވެހި ސިފައިންނަށް މި ގައުމު ސަލާމަތްކޮށްދެއްވާށޭ. މިނިވަންކަމުގެ މި މުހިއްމުކަން ނޫނީ އެ މިނިވަންކަމުގެ ބޭނުންތެރިކަން ބަޔަކަށް އިހުސާސް ކުރެވޭނީ އަޅުވެތިވީމަ. އިނގޭތޯ؟ މިނިވަންކަމަކީ ވަރަށް އުނދަގުލުން ބަޔަކު ހޯދާ އެއްޗެއް. އެއީ ހަމަ މިހެން ތިބެފަ އެއްދުވަހު އިރުއަރާއިރަށް ލިބޭ އެއްޗެއް ނޫން. އަޅުމެންގެ ގައުމަށް ވެސް މިނިވަންކަން ލިބުނީ ވަރަށް ބޮޑެތި ގުރުބާނީތަކެއް ބަޔަކު ވެގެން. އެއީ އަޅުގަނޑުމެންގެ ތާރީޚު ލިޔަން ފެށީއްސުރެ ވެސް އަދި އޭގެ ކުރިން ފެށިގެން ވެސް. ސިޔާސީ ގޮތުން އަޅުމެންގެ ގައުމަށް މިނިވަންކަން ހޯއްދަވާދެއްވީ އަލްމަރްޙޫމް ސުމުއްލަ އަމީރު އިބްރާހީމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު. ވަރަށް ޙިކުމަތްތެރިކަމާއެކީގަ މަސައްކަތް ކުރައްވައިގެން ބައްލަވާ، އިނގިރޭސިން އެންމެ ވަރުގަދަ އެއް ގައުމު ނޫންތޯ އެ ދުނިޔޭގަ. އިނގިރޭސިންގެ އަތްދަށުން މި ގައުމު ސަލާމަތްކޮށްދެއްވީ އިބްރާހީމް ނާޞިރު. ކީކޭތޯ އިބްރާހީމް ނާޞިރު އޮންނާނެ ވިދާޅުވެފަ، އިންޑިއާ އައިސް މިތަނަށް ވެރިވާތަން ދެކޭކަށް ބޭނުމެއް ނޫނޭ. އެ ފުރުސަތެއް ނުދެވޭނެ. އެނޫންތޯ ގައުމީ ބޭފުޅުންނަކީ؟ އެއީ ދިވެހިން. އިނގޭތަ؟ އެއީ ދިވެހިން. ހުސެން އާދަމުމެން އެއީ ދިވެހިން، އިބްރާހީމް ނާޞިރުމެން އެއީ ދިވެހިން، މުޙައްމަދު ތަކުރުފާނުމެން އެއީ ދިވެހިން، ދޮންބަންޑާރައިން އެއީ ދިވެހިން، ރައީސް ޔާމީން އެއީ ދިވެހިން. އިނގޭތަ؟ އެކަހަލަ ދިވެހިން އަޅުމެން ބޭނުންވަނީ. މިނިވަންކަން ގެއްލުނީމަ އަޅު މިދަންނަވާ މިނިވަންކަމުގެ މުހިއްމުކަން އެނގޭނެ. މިނިވަންކަމަކީ އެއީ މީ އަޅުގަނޑުމެންނަށް މިހެން ދިރިއުޅޭއިރު ވަރަށް ބުނަން ނޭނގޭ ކަހަލަ އިހުސާސެއް ކުރެވޭ ކަމެއް. އިހުސާސް މިއަދު ކުރެވޭތޯ؟ މިއަދު ކިހިނެއްތޯ މި ގައުމުގަ މިނިވަންކަމުގެ އިހުސާސް ކުރެވޭނީ؟ އަޅުގަނޑުމެންނަށް ކިހިނެއްހޭ މި ގައުމުގަ މިނިވަންކަމުގެ އިހުސާސް ކުރެވޭނީ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހި ސަރުކާރު ހިންގާތަން މި ފެންނަނީ އިންޑިއާ ސަފީރު. އެއާޕޯޓްތަކުގަ މިތިބެނީ އިންޑިއާ ސިފައިން. އެއާޕޯޓްތަކުގަ މިހުންނަނީ އިންޑިއާ އުޅަނދުފަހަރު. މާލެ ވަށައިގެން ކަނޑުމައްޗަށް ބަލާލައިފިއްޔާ މިހުންނަނީ އިންޑިއާގެ އުޅަނދުފަހަރު. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ދިވެހި ސަރުކާރުން މީގެން އެއްވެސް ކަމަކާ ކަންބޮޑުވެގެން ވާހަކަ ދައްކާ ތަނެއް. އެހެންވެ ދެން ކޮން މިނިވަންކަމެއްތޯ މިތާ އޮތީ؟ އަޅުގަނޑުމެންނަށް މި އަޑު އިވެނީ ހަނިމާދޫގަ ތިބި ސިފައިން ފައިބަން އިންޑިއާ ސަފީރު އަންގައިފިއޭ. އިނގޭތޯ؟ މި ހުޅުމާލޭގަ ކްރިކެޓް ދަނޑެއް އަޅަން އިންޑިއާ ސަފީރު ނިންމައިފިއޭ. ނޫނީ މިކަން އެބަ ކުރޭ. މިހާރު އަޅުގަނޑުމެން ފެންނަނީ ރައީސް އޮފީހެއްގެ ގޮތުގަ މި ފެންނަނީ އިންޑިއާ އެމްބަސީ. އެތަނުން މި އަންގަނީ މިވެނި ކަމެއް ކުރޭ، އެވެނި ކަމެއް ކުރޭ، މިވެނި ކަމެއް ކުރޭ. އެހެންވީމަ މި ހާލަތަށް ގައުމެއް ދާއިރު، ގައުމުގެ ކޮންމެ ރައްޔިތެއްގެ ކޮނޑުގަވެސް ޒިންމާއެއް އޮންނަން އެބަޖެހޭ. އޮންނާނެ. އެ ޒިންމާ އަދާކުރަން އެބަޖެހޭ. އިނގޭތޯ؟ މީކީއެއް ޕީޕީއެމް، ޕީއެންސީގެ ކަމެއް ނޫން. މީކީ ޗެނަލް 13ނުން އެކަނި ކުރެވޭނެ ކަމެއް ނޫން. މީ ދިވެހި ކޮންމެ ރައްޔިތެއްގެ މަސްއޫލިއްޔަތެއް. އަޅުގަނޑު މި ދަންނަވަނީ ހަމައެކަނި އެމްޑީޕީ، ހަމައެކަނި ޕީޕީއެމް ނޫން. ދިވެހި ރައްޔިތަކަށް ވެފަ ޕީޕީއެމް މެމްބަރަކަށް ވާނެ. ދިވެހި ރައްޔިތަކަށް ވެފަ އެމްޑީޕީ މެމްބަރަކަށް ވާނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މިވަނީ ދިވެހި ރައްޔިތުންނަށް. އެހެންވީމަ، ދިވެހި ރައްޔިތަކަށް ވީތީ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ވާޖިބަކާ ޒިންމާއެއް އެބައޮވޭ. އެކަން ކޮށްދެއްވަން ނިކުންނަންވީ ވަގުތު މިވަގުތަކީ. މިވަގުތު ދިވެހި ގައުމު އެދި ގޮވަނީ، ދިވެހި ގައުމު ސަލާމަތް ކޮށްދޭނެ ދިވެހި ދަރިންތަކަކަށް. އެ ދަރިންތަކެއް އުފަން ވާންވީ ދިވެހި ގައުމު. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިދެންނެވެނީ މިނިވަންކަން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭތޯ؟ މިނިވަންކަމުގެ އިހުސާސެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެ މިނިވަންކަން ފުރިހަމަ ނެތީއެކޭ. އަޅުގަނޑުމެންނަށް ކޮން ޔަގީންކަމެއްތޯ އޮތީ މާދަމާ ޖުމްހޫރީ މައިދާނުގަ ހުންނާނީ ދިވެހި ދިދަކަން؟ މިއަދު މި ހާލަތަށް ދިޔާމަ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އިހްސާސް ކުރެވޭނީ؟ ދެން މޮސްޓާ ވިދާޅުވިހެން ކީއްކުރަންތޯ ދަރަންޏެއް ނަގައިގެން މި ކްރިކެޓް ސްޓޭޑިއަމް ހަދަންވީ؟ އަޅުގަނޑު ހަމަ އިޙްތިރާމް ކުރަން ކްރިކެޓް މި ރާއްޖޭގަސް މަދުންނަމަވެސް ކުޅުއްވާ ބޭފުޅުންނަށް. ހަމަ އެކަމަކަށް އެ ބޭފުޅުންނަށް އެއްވެސް އެއްޗެއް ދަންނަވާކަށް ނެތި. އެކަމަކު އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި ސަރުކާރަކަށް އިޤްތިޞާދީ ގޮތުން އެއްވެސް ކުރިއެރުމެއް ނުހޯދުނޭ. ގައުމު އެތައް ތަނަކުން ދަރަނިވެރި ވެއްޖެ. މި ހާލަތުގަ އޮއްވާ އަނެއްކާ ބަޔަކު ލޯނެއް އަޅުގަނޑުމެންގެ ބޮލުގަ އަޅުވައިގެން އެމީހުން ބޭނުންވާ ކަންތައްތަކެއް ކުރަން. މީގެ ބޭނުމަކީ ކޮބާތޯ؟ މީގެ ބޭނުމަކީ ދެން ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އަންނަ ބަޔަކަށް ދިވެހިރާއްޖެ އަނބުރާ ހޯދުމުގެ ފުރުސަތު ގެއްލުވާލުން. އެވަރަށް ދަރަނިވެރިކޮށްލަނީ މި. އިނގޭތޯ؟ މިހާރު ބައްލަވާ އަޅުގަނޑުމެންނަށް މި އަޑުއިވެނީ ހަނިމާދޫ އެއާޕޯޓަށް 800 މިލިއަން ޑޮލަރު އެބަ ޚަރަދު ކުރޭ. މިތާ މި އަޅަން ކިޔާ ބުރިޖަށް 500އެއްހާ މިލިއަން ޑޮލަރު އެބަ ޚަރަދު ކުރޭ. މި ބަޖެޓް ސަޕޯޓް ގޮތުގަ 250 މިލިއަން ޑޮލަރު ދީފިއޭ. މިހެން ގޮސް މިހާރު އަޅުގަނޑުމެންނަށް މި ކިޔާ އަދަދުތަކަށް ބަލާއިރު 2 ބިލިއަނެއްހާ ޑޮލަރުގެ ދަރަނި ވެއްޖެ. އިނގޭތޯ؟ މީގެ އަނެއްކާ މޮޅުކަމަކީ އިންޑިއާން ދޭ ލޯނުގެ އިންޓްރެސްޓް ރޭޓެއް އަބްދުﷲ ޝާހިދަކަށް އެނގިވަޑައެއް ނުގަންނަވާ. އިނގޭތޯ؟ މި ދޭތެރެއިން ޖަޕާނު ސަރުކާރުން ކަންނޭނގެ ދެއްވި ލޯނެއްގެ އޭގެ ވިދާޅުވި މި 1%އެއްތޯ، 0%، 1%އޭ. އެކަމަކު އިންޑިއާން ދޭ ލޯނެއްގެ އިންޓްރެސްޓް ވިދާޅުވާކަށް ނޭނގެ. އެހެންވީމަ މިވަރުގެ ބޮޑު އޮޅުވާލުން ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލާ އިރު، އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އެބަ ޖެހޭނުން ނިކުންނަން. އަޅުގަނޑުމެންގެ ބޮލުގައޭ މި ދަރަނި އެޅެނީ. އިނގޭތޯ؟ އިންޑިއާ މީހުންގެ ބޮލަކު ނޫނޭ މިއެޅެނީކީ. ދިވެހި ރައްޔިތުންގެ ބޮލުގަ މިއެޅެނީ. އަބްދުﷲ ޝާހިދޭ އެންމެ ފަސޭހައިން ވިދާޅުވީ ރައީސް ޔާމީނުގެ ވެރިކަމުގަ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތެއްގެ ބޮލަށް ގަޑިއަކު މިތައް ޑޮލަރު އެބަ ޖެހޭ ދަރަނި. މިއަދު ކިހާވަރެއްހޭ ޖެހެނީ އަބްދުﷲ ޝާހިދު ވިދާޅުވެ ދެއްވުމަށް ވީނުންހޭ. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ލޯނެއްގެ ތަފްސީލު ހޯދަން ދިޔުނަސް ވަނީ ގައުމީ ސަލާމަތަށް ނުރައްކާތެރިވާ ކަމެކޭ. އެއްބަސްވުމެއްގެ މައުލޫމާތު ހޯދަން ދިޔުނަސް ގައުމީ ސަލާމަތަށް ނުރައްކާވާތީ އެކަމެއް ކުރެވޭކަށް ނެތް. މީ އަޖައިބެއް ވަރު ކަމެއް ނޫން. ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަންތައްތައް ދިވެހި ގައުމުގެ ރައްޔިތުންނަށް ކިޔާދޭން ޖެހޭނު. ކިޔާނުދީ ކޮބާކަން އެ ނުރައްކާވާ ގޮތަކީ؟ ގައުމީ ސަލާމަތަކަށް ނުރައްކާވީ ކަމަކަށް ނުވިޔޭ ރަސޫލާ ހަޖޫ ޖަހާފަ އިސްލާމް ދީނަށް ފުރައްސާރަކޮށްފަ ރިޕޯޓް ލިޔުނީމަކާއެއް. އެމީހުން ހަމަ މިތިބީ ކައިރީގެ އެޑްވައިޒަރުން ގޮތުގަޔާ، ޕޮލިސް ކޮމިޝަނަރުން ގޮތުގަޔާ، އެނޫން މީހުން ގޮތުގަ ބައިތިއްބާ މިތިބީ. އުތެމަ ރިޕޯޓް ނެރުނީމަކާ ގައުމީ ސަލާމަތަކަށް ނުރައްކަލެއް ނުވި. މި ގައުމަށް ބޭރުގެ ސިފައިން އައިސް މި ގައުމު ހިސޯރު ކުރާއިރަކު ގައުމީ ސަލާމަތަކަށް ނުރައްކަލެއް ނުވޭ. އަޖައިބެއް ކަމެއް ނުމި. ގައުމީ ސަލާމަތަށް މި ނުރައްކާވީ ރައްޔިތުންގެ ބޮލުގަ އަޅުވާ ދަރަނީގެ ތަފްސީލު ރައްޔިތުންނަށް ހާމަކޮށްދޭން ޖެހުނީމަ. އަޅުގަނޑުމެން މުޅި ދިވެހި ރައްޔިތުންގެ މި ދިވެހި ގައުމާ އެހެން ގައުމުތަކާ ދޭތެރޭގަ ވެވޭ އެއްބަސްވުން ހާމަކުރަން ޖެހުނީމަ ގައުމީ ސަލާމަތަށް ނުރައްކާ މިވީ. އިބްރާހިމް މުހައްމަދު ސޯލިހު ފިދާވެގެން މި އިންޑިއާ ސަފީރު ލައްވާ ގައުމު ހިންގާ ހިސާބަށް ދިޔައިމަކާ ގައުމީ ސަލާމަތަކަށް ނުރައްކަލެއް ނުވި. އެހެންވީމަ މި ދަންނަވަނީ މި ދައްކާ ވާހަކަ ދެކޮޅަށް ދިމާއެއް ނުވޭ. ދެކޮޅު ދިމާ ނުވާތީ، އެހެންވީމަ ރައްޔިތުން ރައްޔިތުންގެ ވާޖިބު އަދާކުރަން ނިކުންނަންވީ. އިނގޭތޯ؟ ރައްޔިތުން ރައްޔިތުންގެ ގައުމު ސަލާމަތްކުރަން ނިކުންނަންވީ. ރައްޔިތުން ނިކުންނަންވީ، ރައްޔިތުން ނިކުމެގެން ރައްޔިތުންނަށް އެއްބާރުލުން ދޭންވީ ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުން. އެއީ މި ގާނޫނު އަސާސީ ހިމާޔަތްކޮށް ދެމެހެއްޓުމަށްޓަކާ. އިނގޭތޯ؟ މި ގާނޫނު އަސާސީއަށް ހުރުމަތްތެރިކޮށް ހިތުމަށްޓަކާ. އެބޭފުޅުންގެ ހުވަޔަށް ތެދުވެރިވުމަށްޓަކާ. މީކީ ސަމާސާ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އިނގޭތޯ؟ މިއަދަކު ނާންނާނެ ގުރާބުފަހަރުގަ އައިސް މިތާ ޖައްސާފަ މި ލޮނުޒިޔާރަތްކޮޅަށް ނޫނިއްޔާ އަނެއްތަނަކަށް ފައިބާ ކަނޑިބަޑިން ހަނގުރާމައެއް ނުކުރާނެ. މިއަދު ގުރާބު އަންނަ ގޮތަށް އެއީ ކުޅުދުއްފުއްޓަށް ގުރާބު. އިނގޭތޯ؟ ބޮޑުކަޅިން ވަދެގެން ދެބޮނޑަސް ދޭތެރެއިން ވަދެގެން ނޫނީ ގާދުކޮލުން ވަދެގެންނެއް ނޫން އައީކީއެއް. އައިސް ކުޅުދުއްފުށީ ބޭރުގަ ޖެއްސި ދަބަރު ބޯޓު އެއީ މިޒަމާނަށް މި ގުރާބު. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކިހިނެއްހޭ އެނގެނީ އެމީހުން ގެނައީ ކޯޗެއްކަން؟ ކާކަންހޭ އެކަން އެނގެނީ؟ ކަސްޓަމުން ކިހާވަރަކަށްހޭ ބެލީ؟ ކަސްޓަމުން އެކަން ހާމަކޮށްފިހޭ؟ ހާމައެއް ނުކުރޭ. އަދި މިހާ އަޅުގަނޑުމެން މިވަރަށް މި ވާހަކަ ދައްކާއިރު ވީނުންތޯ ނޫސްބަޔާންގަނޑެއް ވެސް ނެރެން. އެކަން ވެސް ކުރާކަށް ކެރުނީކީއެއް ނޫން. އެހެންވީމަ މި ދިވެހި ގައުމު ދެކެ މި މީހުން ލޯބިވާ މިންވަރު އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނުނީ ދިވެހި ދައުލަތުގެ ހުރިހާ ސިފައިން، ހުރިހާ ވަޒީރުންނާ މީހުން ފްލައިޓެއްގަ އައްޑުއަށް ދިޔަތަން. އެމީހުން ކަރަންޓީން ވާކަށް ނުޖެހޭ. އެމީހުން އެތަނަށް ގޮސް ކުރާނެ ކަމަށް ކޮބާ ފުރައިގެން އަންނަންވީ؟ އަބްދުﷲ ޝާހިދު ރާއްޖޭން ބޭރަށް ގޮސް އައިސް ކަރަންޓީން ވާކަށް ނުޖެހޭ. ކެނެރީގެ މުހައްމަދު ރަޝީދު ތަނަށް ގޮސް އައިސް ކަރަންޓީން ވާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންގެ އާއްމު ރައްޔިތަކު ގޮސް އަތުވެއްޖިއްޔާ 15 ދުވަސް ވަންދެން ކަރަންޓީން. އަނެއްކާ ޕޮލިސް އެކަޑަމީގަ މި މަސައްކަތުގެ އިންޑިއާ މީހުން ރާއްޖޭގެ ނުރައްކާ. އަޅުގަނޑުމެންނަށް އަޑު މިއިވުނީ ތި އިންޑިއާ ގެނައި ބަޔަކު އައްޑުއަށް ގެނައި އެތަނުން އެތައް ބަޔަކު ކޮވިޑަށް ޕޮޒިޓިވް ވާހަކައިގެ އަޑު. ކޮބާތޯ އައްޑޫގެ ރައްޔިތުންނަށް މި ސަލާމަތެއް ރައްކާތެރިކަމެއް؟ ނެތެއް ނޫންތޯ؟ އެހެން މި ލެވަލަށް ގައުމެއްގެ ކަންތައް ދާއިރު، ދެން މި ވާހަކަ ދެއްކީމަ ބުނަންވީ، އަޅުގަނޑުމެން މި ހަރުކަށި ފިކުރުގަ މި އޮންނަ ނޫނީ މަޑުކައްޓެއް. އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ އަޅުގަނޑުމެންގެ ގައިގަ ދިވެހި ލޭ ހިނގާތީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ނުދައްކާފި މާދަމާ ކޮންބައެއްތޯ މި ވާހަކަ ދައްކަނީ؟ ނޫނީ މާދަމާ އަޅުގަނޑުމެން ކޮންބައެއް، މި ދިވެހި ގައުމުގެ ޒުވާނުން ނޫނީ ރައްޔިތުން ލައުނެއް ނުދޭނެތޯ؟ އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެބައޮތޭ. އެއީ އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑު ނުދަންނަވަން އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީއަކަށް ވެގެން އޮތް ޒިންމާއެކޭ. ދިވެހި ރައްޔިތަކަށް ވީތީ އަޅުގަނޑުމެންގެ ޒިންމާ އޮތީ. މިއަދުގެ ޑިފެންސް މިނިސްޓަރ މާރިޔާ އަޙްމަދު ދީދީގެ ހިތްޕުޅުގަ ދިވެހި ސިފައިންގެ މައްޗަކަށް ނޯންނާނެ އެއްވެސް ރަޙުމެއް، އެއްވެސް ގަދަރެއް އިޙުތިރާމެއް ނޯންނާނެ. އިނގޭތޯ؟ މިއަދު އޭރުގަ މި މާރިޔާ ވިދާޅުވީ ދިވެހި ސިފައިން 88 ނޮވެމްބަރު 3ގަ ތިބީ ފިނދަނަތަކެއް ވަދެ ފިލޭ. މިއަދު އެބޭފުޅާ ހުންނެވި ދިވެހި ސިފައިންގެ ވެރިޔަކަށް ނޫނީ ޑިފެންސް މިނިސްޓަރަކަށް ހުންނަވައިގެން ބޮޑަނަތަކަކަށް ބާއޭ މި ހެއްދީ. ފިނދަނަތަކެއްގެ ބަދަލު ބޮޑަނަތަކަކަށް ބާއޭ މި ދިވެހި ސިފައިން މި ހެދީ. އަޅުގަނޑު ހަމަ ބޭނުން މާރިޔާ ސުވާލު ކޮށްލަން. ކިހިނެއްތޯ މިއަދު ތި ހައްދަވަނީ ތިތާ ހުންނަވައިގެން؟ އިނގޭތޯ؟ އެހެންވީމަ، މާރިޔާގެ ހިތަކު އެއްވެސް ލޯތްބެއް އިޙުތިރާމެއް ގަދަރެއް ކުލުނެއް ދިވެހި ސިފައިންނަކަށް ނޯންނާނެ. އެއީ މާޒީއަށް ބައްލަވާލައްވާ ދައްކާފަ ހުރި ވާހަކަ. އަނެއްކާ މި ގާނޫނު އަސާސީ މައްޗަށް ކޮޅުފައިން އެރި މީހެއް މާރިޔާއަކީ. އިނގޭތޯ؟ މީގެ އެބައޮތޭ، މި އެންމެ ފުރަތަމަ ފަށާ މި އޮންނަނީ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ގެ އިސްމުފުޅުން ފަށާފަ އޮތީ. މީގެ މައްޗަށް ކޮޅުފައިން އަރާ ހުރި އަންހެނެއްގެ ވާހަކަ ދައްކަނީ. އިނގޭތޯ؟ ލަދެއް ހަޔާތެއް ހުރި އިންސާނެއް ނޫން އޭނައަކީ. އެވަރުގެ މީސްމީހުން ގައުމުގެ ދިފާއީ ވުޒާރާ ހަވާލުވީމަ ދެން ވާނެ ހަތަރެތި މި ގައުމަށް މި ވަނީ. އިނގޭތޯ؟ ކީކޭތޯ މި ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. މިހާރު މި ފޮޓޯތައް ދައުރުވަމުންދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ މި އެމްޑީޕީގެ މި އިސްސަފުގަ މި މަސައްކަތް ކުރާ މީހުންނަކީ ހަމަ ގައިމުވެސް މި ފެންނަ މި ތިބޭ މީހުންނަކީ މީ ދީނެއް މަޒުހަބެއް މިއްލަތަކަށް ލޯތްބެއް ކުރާ ބައެއް ނޫން. ގައުމަކަށް ލޯތްބެއް ހުރި ބައެއް ނޫން، ރައްޔިތުންނަކަށް ލޯތްބެއް ހުރި. ރައްޔިތުންނަށް ލޯތްބެއް ހުރިނަމަ ކޭރު ނުކެރޭނެ މިފަދަ ކަންތައްތައް ކުރާކަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މިއޮއް މުސްތަގިއްލު މިނިވަން ގައުމު، އަޅުގަނޑުމެންގެ މިއޮއް ހިތްފަސޭހަ ރީތި ދިވެހި ރާއްޖެ ބޭރު ބަޔަކަށް މިގޮތަށް ދޫކޮށްލަން ހެޔޮވާނީ ކިހިނެއްތޯ؟ މީ ކޮން ހައްގެއްތޯ މީހުންނަށް އޮތީ މިކަން ކުރަން؟ މީކީ އަބްދުﷲ ޝާހިދު ގައުމެއް ނޫން، އިބްރާހިމް ސޯލިހު ގައުމެއް ނޫނޭ. މީ އަޅުގަނޑުމެން އެންމެންގެ ގައުމެއް. އަޅުގަނޑުމެންގެ ދަރަނީގެ މި ތަފްސީލު އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ. އެއީ ގާނޫނީ ގޮތުން އެކަން ކުރަންޖެހޭ ކަމެއް. އެކަން އެ ޖެހޭނެ ބުނެދޭން. އަމީރު ހިތަށް އެރީމަ ނުބުނެފަ. އަބްދުﷲ ޝާހިދު ހިތަށް އެރީމަ ނުބުނެފަ. އަނެކަކު ހިތަށް އެރީމަ ނުބުނެފަ. އެހެނެއް ނެހެދޭނެ. އެއީ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ މި ވާހަކަ މި ދައްކަނީ ވަރަށް ކަންބޮޑުވާ ހިސާބުގަ ރާއްޖޭގެ ހާލަތު މިއަދު މިއޮތީ. ކޮބާތޯ މިއަދު މި ރާއްޖޭގެ އިންސާފު؟ ރައީސް ޔާމީން އެކަނިތޯ ޖަލުގަ އޮންނަން ޖެހޭނީ؟ ކޮންކަމަކާ ކީއްވެގެންތޯ ރައީސް ޔާމީން ޖަލަށް ލާން ޖެހުނީ؟ ވިދާޅުވޭ، ކޮންކަހަލަ އިންސާފުވެރި ޝަރީއަތެއް ކޮށްގެންތޯ ރައީސް ޔާމީން ޖަލަށް ލީ؟ އަޅުގަނޑުމެން އެންމެންގެ ކުރިމަތީގައި ޝަރީއަތް ހިނގާދިޔައީ. ކޮންކަމެއްތޯ ސާބިތު ކުރެވުނީ؟ އަޅުގަނޑުމެން ފުރަތަމަ ދުވަހުން ފެށިގެން އަޑުއެހިން. ތަހުގީގު މަރުހަލާ ދެއްކި ވާހަކަޔާ އިއްވި ހުކުމާ ތިބޭފުޅުން ބައްލަވާލައްވާ. ކޯޗެއްތޯ ދިމާވަނީ؟ މިފަދަ އަނިޔާވެރި ބައެއް މިތިބީ. ރައީސް ޔާމީނު ޖަލަށްލާ މިއޮތީ، ރައީސް ޔާމީނަކީ ގައުމީ ބޭފުޅަކަށް ވާތީ. ރައީސް ޔާމީނަކީ މި ފަސްގަނޑުދެކެ ލޯބިވާ ބޭފުޅަކަށް ވާތީ، މި ރާއްޖޭގަ ބާތިލު ދީންތަކަށް ޖާގަ ނުދެއްވާނަމޭ ވިދާޅުވެ، އެކަން ސާބިތު ކޮށްދެއްވީމަ. އެހެންވީމަ މިމީހުން އެބަ އެނގޭ، ރައީސް ޔާމީން މިނިވަންކަމާއެކީ ހުރެއްޖިއްޔާ، އިންޑިއާގެ އަޅުވެތިކަމަށް މިމީހުން މި ގައުމު ދޫކޮށްލުމާ ދެކޮޅަށް ނިކުމެވަޑައިގަންނަވާނެކަން، އެކަން ކުރާކަށް ޖާގައެއް ނުދެއްވާނެކަން އެނގިގެން ގެންގޮސް، ރައީސް ޔާމީނު އަޅުއަޅާފަ ޖަލުގަ ބާއްވާފަ މިއޮތީ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުން އެގޮތަށް އަބަދު ނުބޭއްވޭނެ. އިނގޭތޯ؟ ރައީސް ޔާމީން އިރާދަކުރެއްވިއްޔާ މިނިވަންކޮށްގެން އަޅުގަނޑު އަނބުރާ ގެންނާނަމޭ. ގެނަސްގެން އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ވަރަށް ސާފު ދިވެހި ބަހުން މި ދަންނަވަނީ. އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ ރައީސް ޔާމީން އިރާދަކުރެއްވިއްޔާ ﷲ ތަޢާލާގެ ހެޔޮ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންގެ ވެރިކަމުގަ ވަޑައިގަންނަވާނީ ދިވެހިރާއްޖޭގެ ވެރިޔަކަށް. އެދުވަހަކުން މިއަދު މިހެދޭ ހުރިހާ އެއްބަސްވުންތަކެއް އެކި އެއްބަސްވުން ވަކިވަކިން ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ޚިލާފަށް، ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ބުރޫއަރާ ގޮތަށް، ދިވެހި ރައްޔިތުންނަށް ގެއްލުންވާ ގޮތަށް ހަދާފަ ހުރި ހަމަ ހުރިހާ އެގްރިމެންޓެއް އެފުށް މިފުށަށް ޖަހާނީކީ ނޫން. އެ އަޅުގަނޑުމެން ހަމަ ބާތިލު ކުރާނީ. އިނގޭތޯ؟ ހަމަ ބާތިލު ކުރާނީ، ބާތިލު ކޮށްފަ އަޅުގަނޑުމެން ހަމަ އެއްގޮތަކަށް ހީފުޅު ނުކުރައްވާތި، އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ މިތާ ގަދަފަޔާ ވިއްދާ ތިބެވިދާނެ. ނުތިބެވޭނެ. އިރާދަކުރެއްވިއްޔާ އެކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން މި ގައުމު ސަލާމަތް ކުރާނަން. މި ގައުމުގަ ބޭރުގެ އަސްކަރީ ސިފައިން ބައިތިއްބައިގެން އެމީހުންގެ އަޅުވެތިކަމުގަ ދިވެހި ރައްޔިތުން ނުބައިތިއްބޭނެ އަބަދަކު. ޕީޕީއެމްގެ ސަރުކާރެއްގަ އަޅުގަނޑުމެން މިކަން ކުރާނަން. އެފަދަ ހުރިހާ އެއްބަސްވުންތަކެއް ބާތިލު ކުރާނަން. އަޅުގަނޑުމެން ހެޔޮ ކޮންމެ ގައުމަކާ ހަދާފަ އޮތަސް. އިނގޭތޯ؟ ވަކި ގައުމެއް ނޫނޭ. ކޮންމެ ގައުމަކާ ހަދާ އެއްބަސްވުމެއް، އެފަދަ އެއްބަސްވުމެއް އޮތަސް އެކަމެއް އަޅުގަނޑުމެން ކުރާނަން. އިސްލާމް ދީން މި ބިމުން ފޮހެލަން މަސައްކަތް ކުރާ ކޮންމެ ބަޔަކާ ދެކޮޅަށް އަޅުގަނޑުމެން ނިކުންނާނަން. އިނގޭތޯ؟ ނިކުންނަން ޖެހޭ ދިވެހި ރައްޔިތުން ވެސް ނިކުންނަން ޖެހޭ. ވަކި ޕީޕީއެމް ޕީއެންސީ ވެގެނެއް ނޫން. އަޅުގަނޑު މިރޭ މިތަނަށް އައިސް މީނީކީ ޕީއެންސީގެ ރައީސުގެ ހައިސިއްޔަތަކުން ނޫން. ސިޔާސީ މީހެއްގެ ހައިސިއްޔަތަކުން ނޫން. ދިވެހި ގައުމު ދެކެ ލޯބިވާ ދިވެހި ދަރީގެ ހައިސިއްޔަތުން އައިސް މީނީ. އަޅުގަނޑު އަސަރު ކުރާތީ މިއައީ. އިނގޭތޯ؟ މީ ކަންބޮޑުވާން ޖެހޭ ކަމެކޭ. ކޭޑު މީކީ އެއްބަޔަކު މި ވާހަކަ ދެއްކީމަ މިއަށް ޖޯކު ޖަހަން ޖެހޭވަރު ކަމެއް ނޫން. މިއަދު އެ ޖޯކު ޖަހާ މީހުންނަށް ވެސް މީ ގެއްލުން ވާނެ. މި އިންޑިއާ ސިފައިން އަރާ މިތަން ހިފީމަ، އެމީހުން މި ރާއްޖެ އަޅުވެތި ކުރީމަ، ހަމައެކަނި ގެއްލުން ވާނީ ޕީޕީއެމް ޕީއެންސީގެ މީހުންނަކަށް ނޫނޭ. ރައީސް ޔާމީނަކަށް ނޫނޭ. މި އަޅުވެތިކަމުގެ ހިތި ރަހަ އަރުބުޑުގަ ލީމަ، ހަމަ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ކަރުބުޑުގަވެސް އެ ރަހަ ލާނެ. އެދުވަހަކުން އަޅުގަނޑުމެން މިއަދު މިދައްކާ ވާހަކަ އެބޭފުޅުންނަށް ގަބޫލުފުޅު ކުރެއްވޭނެ. އިނގޭތޯ؟ އެހެން ވީމަ އަޅުގަނޑު މިދަންނަވަނީ އާދޭސް ކޮށްފައޭ މިދަންނަވަނީ އަޅުގަނޑުމެންގެ ގައުމު ސަލާމަތް ކުރުމުގެ ވާޖިބާ ޒިންމާ މިއަދު މަތިވެފަ އޮތީ އަޅުގަނޑުމެން ދިރިތިބީންގެ މައްޗަށޭ. އެ ވާޖިބު އަދާކުރަން ނިކުންނަމާ ހިނގާށޭ. އިބްރާހިމް މުހައްމަދު ސޯލިހަކާ ކެނެރީގެ އަންނިއެއްގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. އަޅުގަނޑުމެންގެ ގައުމު ސަލާމަތް ކުރާށޭ އަޅުގަނޑުމެން ނިކުންނަންވީ. ކޮންމެ ދިވެއްސެއްގެ އަތުގަ މި އޮންނަނީ ހަމަ ދިވެހި ޕާސްޕޯޓެއް. އެހެންނަމަވެސް އަދުގެ ކޯލިޝަން ސަރުކާރުގެ ގިނަ ވެރިން އަތުގަ ހަމަ އިތުރު ޕާސްޕޯޓެއް އެބަ އޮވޭ އިނގޭތޯ. މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ބައެއް ބޭފުޅުންގެ ފަރާތުން ވަނީ ހަމަ މުއުތަބަރު ގޮތަކަށް ލިބިފަ. ކީއްވެގެންތޯ ދެ ޕާސްޕޯޓެއް ގެންގުޅެންވީ؟ އެއީ ނޫންތޯ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އެއީ ދިވެހިންނަށް ނުވަނިއްޔޭ. ދިވެހިންނަށް ނުވާތީ އެއީ. ކޮބައިތޯ އޭގެ ރޭވުމަކީ؟ އަނެއްކާ މި ފިއްލަވާ ވަޑައިގަންނަވާ. ޔަގީން ނޫންތޯ؟ މިހާރު އޭގެ ބޭނުމަކީ މާދަމާ ވެސް މިނޫން ގޮތަކަށް މި ވެރިކަން ބަދަލުވާއިރަށް އެ ދެވަނަ ޕާސްޕޯޓު އޮންނަ ގައުމަށް ގޮސްގެން ހިމާޔަތް ހޯދުން. ނުވަތަ ދެވަނަ ޕާސްޕޯޓުގަ ދަތުރުކޮށްގެން އެމީހުން މިތަނުން ފިލާ ރައްކާވުން. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ އެގޮތަށް ވިސްނާ ވަޑައި ނުގަންނަވާށޭ. އިނގޭތޯ؟ ދިވެހިންނަކީ ފިސާރި ދިވެހިން. އެއްގޮތަކަށް ވެސް ހީނުކުރައްވާތި ދިވެހިން ހަމަ ވާނެ އެއްޗެއް ވާން ދޫކޮށްލައިގެން މަޑުން ތިބެދާނެ. އިނގޭތޯ؟ ދިވެހިން ނިކުންނާނެ. ދިވެހިން ދީނާ ގައުމުގެ ހައްގުގަ ނިކުންނާނެ. ނިކުމެ މި ދީނާ ގައުމު ހިމާޔަތް ކުރާނެ. އިނގޭތޯ؟ އެހެންވީމަ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް އަދި އިންޑިއާ ސަފީރު ވެސް ހީފުޅު ކުރައްވައިގެނެއް ނުވާނެ ތިމަންނަމެން ބޭނުންހާ ގޮތަކަށް މިތަނަށް ކަންތައް ކުރެވިދާނެއެކޭ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ވަރަށް ކެރިގެން ސާބިތުކަމާއެކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެނބުރި މި ރާއްޖޭގެ ވެރިކަމަށް އަންނާނަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވެރިކަމަށް އަންނަނީ ޕީޕީއެމް ވެރިކަން ކުރަން ހަމައެކަނި ޕީޕީއެމްގެ ވެރިކަމެއް ކުރާކަށް ނޫން. ގައުމީ ވެރިކަމެއް ކުރަން ވެގެން އަޅުގަނޑުމެން އަންނަނީ. ގައުމީ ވެރިކަމެއް ކުރަން އަންނަނީ، މި ގައުމުގެ އިސްލާމް ދީން ހިމާޔަތް ކުރަން އަންނަނީ، މި ގައުމުގެ މިނިވަންކަން ދަމަހައްޓަން ވެގެން އަޅުގަނޑުމެން އަންނަނީ. ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދޭން ވެގެން އަޅުގަނޑުމެން އަންނަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ އެކި އެކި ބޭބޭފުޅުން ދައްކަވާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ. ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، ކީއްހެއްޔޭ ވާނީ އިންޑިއާ މީހުން މިތާ ތިބިއްޔާ؟ މި ދައުލަތުގެ ވަޒީރުން އެބަ ވިދާޅުވޭ އެހެން. އިންޑިއާ މީހުން ތިބީމަ ކޮބާހޭ މައްސަލަޔަކީ؟ އަޅުގަނޑު ހައިރާންވޭ. އެފަދަ މީހުން ވަޒީރުކަމަށް ޝަރުތު ފުރިހަމަވޭ ބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މި ގައުމުގެ ވަޒީރުކަމަށް ޝަރުތު ފުރިހަމަވޭ ބާވައޭ ބޭރުގެ އަސްކަރިއްޔާ މިތާ ބާއްވައިގެން މި ބޭއްވުމަކީ އެއީ މައްސަލައެއް ކަމަށް ނުވާ މީސްމީހުން. އެހެންވީމަ، މި ހާލަތަށް ގައުމު ދިޔައިމާ އަޅުގަނޑުމެން ސިޔާސީ ވާހަކަ އެއްފަރާތުގަ ބާއްވާފަ ގައުމީ ވާހަކަ ދައްކަން އެބަޖެހޭ. އިނގޭތޯ؟ ދިވެހި ވެރިކަން، ދިވެހިންގެ އަމިއްލަ ވެރިކަން ރާއްޖޭގަ އެބަހުރި ކޮށްފަ. އިނގޭތޯ؟ އޭގެ ދެން ހަމަ އަޅުގަނޑު ދަންނަވާލާނަން މި އަޅުގަނޑުމެންގެ ހަޔާތުގަ އެފަދަ ވެރިކަމެއް ކުރެއްވި ފުރަތަމަ ބޭފުޅަކީ ސުމުއްލް އަމީރު އިބްރާހިމް ނާސިރު، އަލްމަރްޙޫމް ސުމުއްލް އަމީރު އިބްރާހިމް ނާސިރު ދޮށިމޭނާ ކިލެގެފާނު. އަޅުގަނޑު ހަމަ އެ ކިލެގެފާނުގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ރަޙްމަތަށް އެދެން. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި ފަހުގެ ތާރީޚުގަ އެންމެ ވަރުގަދަ ދިވެހި ވެރިކަމެއް ކުރެއްވި ބޭފުޅަކީ ރައީސް ޔާމީން. އިނގޭތޯ؟ މި ވާހަކަ އަޅުގަނޑު ދަންނަވާލީމަ، އަޅުގަނޑުމެންގެ ވާދަވެރިން ވަރަށް ފާޑުފާޑުގެ ވާހަކަ ދައްކާނެ. އެކަމަކު އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ރައީސް ޔާމީނު ދިވެހި ވެރިކަމެއް ކުރި ވާހަކަ އަޅުގަނޑުމެން މި ދަންނަވަނީ، މީ ދުނިޔެ ގަބޫލުކުރާ ހަގީގަތެއް. ގަބޫލުކުރަން ޖެހޭނެ ހަގީގަތެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ދާޚިލީ ކަންކަމުގެ ތެރެއަށް ވަންނަން ވަކިވަރަކަށް މަސައްކަތް ކުރީމަ ކޮމަންވެލްތުން ވަކިވުން އެކަނި ފުދޭ ރައީސް ޔާމީނުގެ ދިވެހި ވަންތަ ވެރިކަމަކަށް ދެއްވި އިސްކަން. ހަމައެކަނި އެކަންތައް ފުދޭ. އިނގޭތޯ؟ ނުކެރޭނެ މިއުޅޭ ކޮންމެ ކޮންމެ މީހަކަށް އެކަން ކުރާކަށެއް. އިނގޭތޯ؟ އެކަމަކު އޭގެން ދައްކާދިނީ ރައީސް ޔާމީނުގެ ހިތްޕުޅުގަ މި ގައުމާ ދޭތެރޭގަ އޮތް ލޯބި. މި ގައުމުގެ ގައުމިއްޔަތަށް އެމަނިކުފާނު ދެއްވި އިސްކަން. ދިވެހިންގެ ވެރިކަމެއް ދިވެހިރާއްޖޭގެ ކުރައްވަން އެމަނިކުފާނު ބޭނުންފުޅުވި މިންވަރު. ދިވެހިންގެ ކަންކަން ދިވެހިން ނިންމަން އެމަނިކުފާނު ސަމާލުކަން ދެއްވި ވަރުގަދަ ކަން އޭގެން ދައްކާދެނީ. އެހެންވީމަ މި ފަހުގެ ތާރީޚުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު އެންމެ ވަރުގަދަ ދިވެހި ލީޑަރަކީ، ދިވެހި ގައުމީ ލީޑަރަކީ ރައީސް ޔާމީން. އިނގޭތޯ؟ ރައީސް ޔާމީން އެއީ އަޅުގަނޑު މިނާ ހަމަޔާގަ އަޅުގަނޑު ވަޒަން ކުރާ ގޮތުން ވެއްޖިއްޔާ އަޅުގަނޑު މި ދެންނެވީ އުތީމު ތިން ބޭންނާ ދޮންބަންޑާރައިންނާ ހުސެން އާދަމްގެ ލިސްޓަށް އަޅުގަނޑު ކޮންފަދަ އުނދަގޫ ދަތި ހާލުގަތޯ ރައީސް ޔާމީނުގެ 5 އަހަރު ވޭތުވެގެން ދިޔައީ. އެތެރެއިންނާ ބޭރުން. އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދެއްކީމަ އެބޭފުޅުން އެބަ ވިދާޅުވޭ ދިވެހި ގައުމަށް ތަރައްގީ އަންނާތީ އަޅުގަނޑުމެން ކަންބޮޑުވަނީ. ބަލަ އަޅުގަނޑުމެންގެ ވެރިކަމުގެ ކީއްތޯ އެބޭފުޅުން ކުރީ؟ އެކަމަކު އެކަހަލަ ކަމެއް ނޫނޭ އަޅުގަނޑު މި ކުރަނީކީ. އަޅުގަނޑު މި ލޯމައްޗަށް ފެންނަން ހުރި ކަންތައްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އެބޭފުޅުން ވިދާޅުވެ ދެއްވަބަލަ ކައްދޫގަ، މި ލާމަތޮޅު ކައްދޫގަ އިންޑިއާ ސިފައިން ނެތޭ. އެބޭފުޅުން ވިދާޅުވެ ދެއްވާ ހަނިމާދޫގަ އިންޑިއާ ސިފައިން ނެތޭ. އެބޭފުޅުން ވިދާޅުވެ ދެއްވާ އައްޑުއަތޮޅުގަ އިންޑިއާ ސިފައިން ނެތޭ. ނެތްތޯ؟ ދެން ވިސްނާ ވަޑައިގަންނަވާ އަޅުގަނޑުމެންގެ ވެސް މީ ހަމަ މިނިވަން މުސްތަގިއްލު ގައުމެއް. އެހެން މި ގައުމުގައި ވެސް އޮންނާނެ އުސޫލުތަކެއް. ބައިނަލްއަގުވާމީ ހަމަތަކެއް ވެސް އެބަ ހުރޭ. އަލިފް ދާލްގެ މެމްބަރު ގައުމެއް ވީމަ އަޅުގަނޑުމެންގެ މައްޗަށް ވެސް ހިނގާނެތާ ހަމަ އަލިފް ދާލްގެ ހުންނަ މުއާހަދާތަކުގަ ހުންނަ ކަންކަން. އެކަމަކު އަޅުގަނޑުމެން ދަންނަވަން އުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ވައިގެ ސަރަހައްދަށް އަޅުގަނޑުމެންގެ ގައުމުގެ އެއްވެސް ހުއްދައެއް ނެތި ބޭނުން ގަޑިއަކު ވަކި ގައުމެއްގެ އެއްޗެއް ވެއްޖިއްޔާ އައިސް ޖައްސަންވީ. ފުރައިގެން ދާންވީ. އަޅުގަނޑުމެންގެ ކަނޑުއޮޅިތަކުން ވަކި ގައުމެއްގެ ދިދަ ނަގާފަ ހުންނަ ބޯޓު ފަހަރު ހަމަ ވަދެގެން ދާންވީ. ވަރިހަމަ އެ ހާއަލިފަށް ވިޔަސް، ހާދާލަށް ވިޔަސް، ށަވިޔަންޏަށް ވިޔަސް، މާލެއަތޮޅަށް ވިޔަސް، އައްޑުއަތޮޅަށް ވިޔަސް، ހައްދުންމައްޗަށް ވިޔަސް، އެމީހުން ބޭނުން އިރަކު ބޭނުން ގަޑިއަކު އައިސް ފައިބަން. އެމީހުން ކަރަންޓީނު ވާކަށް ވެސް ނުޖެހޭ. އެމީހުން ޕާސްޕޯޓެއް އޮތެއް ނެތެއް ވެސް ނޭނގެ. އެކަން ބަލާ މީހަކު ވެސް ނޫޅޭ. އެމީހުން ގެންނަ އެއްޗެއް ޗެކު ކުރެވޭ ކަސްޓަމްސް ރާއްޖެ ކުރީކީއެއް ނޫން. އެއަށް އަރާކަށް ޕޯޓް ހެލްތް ބަޔަކު ވެސް ތިބީކީއެއް ނޫން. އެ ޗެކު ކުރާކަށް މި ސެކިއުރިޓީން ވެސް ތިބީކީ ނޫން. މި ހާލަތަށް ގައުމުގެ ކަންތައްތައް ދިޔާމަ މި ވާހަކަ މި ދައްކަނީ. ރައީސް ޔާމީނުގެ ސަރުކާރަކު ނުދޭ މި ހާލަތަކަށް. ޗައިނާގެ ވާހަކަ އެމީހުން ދައްކަނީ އަޅުގަނޑު ކިހާ ވަރަކަށްތޯ މި ވާހަކަ ދެއްކީ. އެ ބޭފުޅުން ނޫންތޯ ވިދާޅުވީ 16 ރަށް ދިން ވާހަކަ. މިއަދު އެ ބޭފުޅުން ނޫންތޯ ސަރުކާރުގައި ތިބީ. ކޮބާތޯ ރައީސް ޔާމީނު ދިން 16 ރަށް؟ ދައްކަންވީ ނޫންތޯ އެ 16 ރަށް؟ ކެނެރީގެ ތެރޭގަތޯ އެ 16 ރަށް އޮތީ؟ ނޫނިއްޔާމު އިބްރާހިމް ސޯލިހުމެން ގޭ ތެރޭގަތޯ އޮތީ؟ ނޫނީ އަބްދުލް ޝާހިދުމެން ގޭ ތެރޭގަތޯ އޮތީ؟ ކީއްވެތޯ ނުދެއްކިގެން މިއުޅެނީ؟ ހާމަ ކުރަންވީ ނޫންތޯ އެއީ މިވެނި ރަށަކާ، އެވެނި ރަށަކާ، އެވެނި ރަށަކާ، އެރަށްރަށް ހުރީ މިވެނި އަތޮޅެއްގެ، އެވެނި ރަށެއްގެ ކާރީގެ، މިވެނި ރަށެއްގެ ކާރީގެ. ކީއްވެގެންތޯ ނުކީގެން މިއުޅެނީ؟ ރައްޔިތުން އެބަ ޖެހޭނުތޯ ވިސްނަން، އެމީހުންނަކީ ދޮގު ހަދާ ބައެއްކަން، ދައްކާ ވާހަކަ ދެކޮޅު ދިމައެއް ނުވާކަން، އޮޅުވާލަނީކަން، މަކަރު ހަދަނީކަން، ހީލަތްތެރި ބައެއްކަން، ޔަހޫދީ ބައެއްކަން. މި ފެންނަން ހުރި ހަގީގަތުގެ ވާހަކަ މި ދައްކަނީ. ބަލަ މި ޗައިނާ ސަރުކާރު މި ބުރިޖު އަޅާދިނީ ހިލޭއަކު ނޫންތޯ ގާތްގަނޑަކަށް. 200 އެތައް މިލިއަން ރުފިޔާ ޑޮލަރެއް ޚަރަދުވިއިރު، 80 ވަރަކަށް މިލިއަން ޑޮލަރެއް ރާއްޖޭން ދައްކަން ޖެހެނީ. އެވެސް ވަރަށް ކުޑަ އިންޓްރެސްޓުގައޭ. އެއޮތީ ނޫންތޯ އެއާޕޯޓް ޕްރޮޖެކްޓް، 1 ބިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓެއް. ހުޅުމާލެ، ދަރުމަވަންތަ ހޮސްޕިޓަލް، މި ތަންތަން ހަދާފަ ހަމަ ބޭރުގެ ތަންތަނުން އެހީ ހޯދައިގެން، ލޯން ހޯދައިގެންނޭ. ކޮބާތޯ އެގަ އެބަ ތިބިތޯ ސިފައިން؟ ޗައިނާ ސިފައިން އެބަ ތިބިތޯ ރާއްޖޭގަ؟ ނޫނީ ސައުދީ ސިފައިން އެބަ ތިބިތޯ ރާއްޖޭގަ؟ ނޫނީ ޔޫއޭއީ ސިފައިން އެބަ ތިބިތޯ ރާއްޖޭގަ؟ ނެތް. ދިވެހިރާއްޖޭގެ ތަރައްގީގެ ދުވެލި މިއޮތީ ހުއްޓިފަ. މިދެން އިތުރަށް ކުރިއަށްދާކަށް ނެތް މި ވެރިކަން އޮވެގެނެއް. ނެތެއް ނޫންތޯ؟ އިންޑިއާ ގަބޫލު ނުވެއްޖިއްޔަކާ މިތަނަކަށް އެއްބަޔަކު އާދެވޭކަށް ނެތް. އަޅުގަނޑުމެންނަކަށް 50އަކަށް މިލިއަން ޑޮލަރު ވެސް ނެތް. އިންޑިއާގެ ހުއްދައެއް ނެތި ބޭރު އެހެން ގައުމެއްގެ ހުރި ބެންކަކުން ހޯދޭކަށެއް. އެ ގައުމެއްގެ އިންވެސްޓަރުން އެހެން ގައުމެއްގެ އިންވެސްޓަރަކަށް ވެސް ނެތް މިތަނަށް އާދެވޭކަށެއް. އެމީހުން ހުއްދަ ދޭން ޖެހޭނެ. މިހާރު މިތާނގަ މިވާ ގޮތަކީ އަޅުގަނޑުމެން ކުރީ ޒަމާނު، ތަންކޮޅެއް ކުރީ ޒަމާނުގަ މި ރާއްޖޭގެ އޮތް ނިޒާމުގަ ރަށު އޮފީހުން މި މިސާލަކަށް އޮފީހަށް މޭޒަކާ މި ގޮނޑިއަކާ ގަންނަންވީމަ ފުރަތަމަ ދިޔާނެ އަތޮޅު އޮފީހަށް މެސެޖެއް. މިތަކެތި ބޭނުންވޭ. ބުނީމަ އަތޮޅު އޮފީހުން ދިޔާނެ ސަދަން ރީޖަނަލް، އެއީ ދެކުނުގެ އަތޮޅެއް ވެއްޖިއްޔާ ސަދަން ރީޖަނަލް އޮފީހަށް މެސެޖެއް. ސަދަން ރީޖަނަލް އޮފީހުން ފޮނުވާނެ އެޓޯލްސް މިނިސްޓްރީއަށް މެސެޖެއް. މި ހުރިހާ ތަނެއް ކަޑަތު ކޮށްގެން ގާތްގަނޑަކަށް އެއް އަހަރު ތެރެ ނިމޭއިރު، އެ ގޮނޑިއާ މޭޒު ގަތުމުގެ ހުއްދަ ލިބޭނީ. އަދި އޭރު އޮންނާނެ ބަޖެޓު ވެސް. އަނެއް އަހަރު މެދަކާ ހަމަ ހިސާބަށް ދާއިރު އެ ގޮނޑިއާ މޭޒާ ލިބޭނީ. މި ސިސްޓަމް މިއަދު މި ރާއްޖޭގަ މިއޮތީ. އިނގޭތޯ؟ ފުރަތަމަ މި ޖެހެނީ އަޅުމެން މިތާ ހުންނަ ސަފީރަށް ލިޔަން، އިންޑިއާ ސަފީރަށް ލިޔަން. އޭނަ މި ލިޔަނީ ނިއުދިއްލީއަށް. ލިޔުނީމަ ނިއުދިއްލީއަށް ދާ ހިސާބަކަށް ދިޔާމަ ނުކިޔަމެންގެ ބީޖޭޕީއަށް ލިޔެގެން އެތަންތަނުން އެ ހުއްދަ އަނެއްކާ މި ހަމަ މިދެންނެވި މަރުހަލާތަކުން އައިސްގެން ކަމެއް ވާން މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީގެން ކަމެއް ވާނީ 2024 ހިސާބަށް ދާއިރު ކިރިޔާ ކުލަމަތި ކޮޅުމަތި ފެންނާނެ. އެ ހިސާބަށް ދާއިރު ވެރިކަން އޮންނާނީ ނިމިފަ. އިނގޭތޯ؟ އެހެންވީމަ މިދަނީ ތަރައްގީ ނުވާނެ، ތަރައްގީ މަގު އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އެމީހުންނަކީ މީހުން މި ތަރައްގީ ކޮށްދޭ ބައެއް ނޫނޭ. އަޅުގަނޑުމެން ދުށީމެއްނޫންތޯ އައިޖީއެމްއެޗަށް ވީ ގޮތް؟ ކިތަން އަހަރު ވީތޯ އައިޖީއެމްއެޗު؟ އެ އިމާރާތް ހެދުމަށްފަހު ކޮން ޚިދުމަތެއްތޯ އެތަނުން ދެވުނީ؟ އެމީހުންގެ ޑޮކްޓަރުން ޓްރޭން ކުރާ ތަނެއް ގޮތުގަ އެތަން ހުރީ. އިންޑިއާއިން ފޮނުވާ ޑޮކްޓަރުންނަކީ، އޭރުވެސް ފޮނުވާ ޑޮކްޓަރުންނަކީ އެއީ އިންޑިއާގެ މި ކޮލެޖްތަކުގަ ކިޔަވައިގެން ޓްރޭނިން ހަދަން ބޭނުންވާ މީހުން މިތަނަށް ފޮނުވަނީ. އެހެންނަމަ ކީއްވެގެންތޯ އިންޑިއާގެ އެމްއާރްއައި މެޝިނެއް ނުދެވޭނީތޯ؟ ނުދޭނުންތޯ؟ އެމީހުން ބޭނުންވަނީ އެމީހުންގެ އަޅުވެތިކަމުގަ މިތަން ބާއްވަން. އެއީ ބޭނުމަކީ. އެމީހުން ބޭނުމެއް ނޫން މިތަން ކުރިއަރައިގެން ދާކަށެއް. އެއީ އަޅުގަނޑުމެން އަބަދު ދައްކާ ވާހަކަ، ރައީސް ޔާމީނު ކަމުނުދިޔައީ އެހެންވީމޭ. ރައީސް ޔާމީނު އިންޑިއާ ބަރޯސާ ނުވީމަ. ރައީސް ޔާމީނު ކަމުނުދިޔައީ މި އެމްއާރްއައި މެޝިން ބެހެއްޓެވީ. އެމްއާރްއައި މެޝިން ވެސް ބެހެއްޓީމަ، އަދި އެމީހުން ބުރިޖު އަޅާދޭ، ލާރި ނުދިނީމަ ނޫނީ، ލޯނެއް ނުދިނީމަ ނޫނީ، އެމީހުން ހުށަހަޅާ ޝަރުތުތައް ރައީސް ޔާމީނު ގަބޫލު ނުކުރައްވާ، އެކަން ކުރެވޭ ބައެއް ގާތުން އެހީ ހޯއްދަވައިގެން ބުރިޖު އެޅުއްވީމަ. މި ޖީއެމްއާރު އަތުގައި އެއާޕޯޓު އަނބުރާ ދިވެހިންނަށް ހޯއްދަވާ ދެއްވާފަ، ދުނިޔޭގެ ފެންވަރުގަ. އިނގޭތޯ؟ ދުނިޔޭގެ ފެންވަރުގެ އެއާޕޯޓެއް އެތާ ހެއްދެވީމަ، ރަންވޭއެއް ހެއްދެވީމަ، އަދި އެ ފެންވަރަށް އެއާޕޯޓު ތަރައްގީ ކުރައްވާ، އެތައް މިލިއަން ފަތުރުވެރިންނަށް ކޭޓަ ކުރެވޭ ވަރަށް އެތަން ތަރައްގީ ކުރައްވަން މަސައްކަތް ކުރީމަ. ހަމަ އެއާ އެކީގަ މި ރާއްޖޭން އިންޑިއާއަށް އެތެރެވަމުން ދިޔަ ޑޮލަރު އާމްދަނީ، އެމީހުން ދެމުން ދިޔަ އާމްދަނީ މި ރާއްޖޭގެ ރައްޔިތުންގެ އަތުން ބޭސް ފަރުވާޔާ އެކި ކަންކަމަށް އެކަމަށް ނިމުމެއް ގެންނަވަން މަސައްކަތް ފެއްޓެވީމަ. ދަރުމަވަންތަ ހޮސްޕިޓަލް ހައްދަވާތީވެ، އަދި މި އައިޖީއެމްއެޗްގެ އެމްއާރްއައި މެޝިނެއް ބަހައްޓާ، އެތާ މި ހިތުގެ ބައްޔަށް ފަރުވާ ކުރާނެ ކްލިނިކެއް އުފައްދާ، ކިޑްނީގެ ބަލިތަކަށް ފަރުވާ ކުރެވޭނެ ގޮތެއް ހައްދަވާ، އަދި ކެންސަރުގެ ފަރުވާ ދެވޭނެ ގޮތެއް ވެސް ހައްދަވާ، މިކަންކަން ކުރައްވާ، އަދި މިކަންކަން އަތޮޅުތަކާ ހަމަޔަށް ވެސް ފުޅާ ކުރައްވަމުން ގެންދަން ފެށީމަ، ރާއްޖޭން އިންޑިއާ ބޭސް ފަރުވާ ދާ މީހުން މަދުވީ، މަދުވީމަ ރާއްޖޭން އިންޑިއާ އެތެރެވާ ލާރި މަދުވީ، މަދުވީ މިކަމަށް، މިކަހަލަ ކަންތައްތަކާ ހުރެ ރައީސް ޔާމީނު ކަމުނުދިޔައީ. އެހެން ހަޖަމެއް ނުވި. ހަޖަމު ނުވި. ހަޖަމު ނުވީމަ އެމީހުން ބޭނުންވާނީ އަޅުގަނޑުމެން އަޅުވެތިކޮށްފަ ބައިތިއްބަން. އަޅުވެތިކޮށްފަ ބައިތިއްބައިގެން އެމީހުންގެ މި އަވަށެއްގެ ގޮތުގަ ބެކްޔާޑު ނޫންތޯ ކިޔަނީ. ބެކްޔާޑު މި އިންޑިއާގެ. އަޖައިބުވަރު ކަމެއް ނޫން. މި ވެސް މިނިވަން ގައުމެކޭ. އަޅުގަނޑު މިދަންނަވަނީ ގައުމު ކުޑަޔަކަސް އަޅުގަނޑުމެންގެ ގައުމަކީ މިނިވަން މުސްތަގިއްލު ގައުމެކޭ. އިނގޭތޯ؟ ގައުމު ކުޑަވުން އެއީކީ މިނިވަންކަން ދަވާގަންނަން ޖެހޭ ކަމެއް ނޫނޭ. ހެލިކޮޕްޓަރަކަށް ކިހިނެއްތޯ ހަދާ؟ ހަމަ މި ގެންދަން ޖެހޭނެ އިނގޭތޯ؟ ގެންދަން ޖެހޭނެ. ރާޑަރުތައް؟ މި ރާޑަރުތައް ނަރުތައް ނައްޓަވާލައްވާނެ. ނޫން، ނޫން، އަޅުގަނޑު ދެން އެއާ ދޭތެރޭގަ މި ތިހާ ތަފްސީލަށް ދާކަށް ބޭނުމެއް ނެތް. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ މި ރާއްޖެއަކު އެހެން ބައެއްގެ ބާރެއް ނުހިނގާނެ. މި ރާއްޖޭގަ ހިނގާނީ ދިވެހިންގެ ވެރިކަމެއް. ދިވެހިން ބޭނުންވާ ގޮތަށް މި ރާއްޖެ ހިނގާނެ. މި ރާއްޖޭގަ އޮންނާނެ މާތްވެގެންވާ އިސްލާމް ދީން. މި ރާއްޖޭގެ މިނިވަންކަމަކަށް ބަޔަކަށް އަރައެއް ނުގަނެވޭނެ. މި ރާއްޖޭގެ ސިޔާދަތީ ބާރު މި ރާއްޖޭ ގެ މައްޗަކަށް އެހެން ބަޔަކަށް އަތްގަދައެއް ނުކުރެވޭނެ. މި ރާއްޖޭގެ އިސްތިގުލާލާ ސިޔާދަތު އަޅުމެން ރައްކާތެރިކޮށް ހިމާޔަތްތެރި ކޮށްދޭނަން. އަޅުމެންގެ ބޯމަތީގެ ފަޚުރުވެރި މިހިރަ ފެއްސާ ރަތުގެ ދިދަ އިރާދަކުރެއްވިއްޔާ ވިހުރެމުން ދާނެ. އެހެން މި ގާނޫނު އަސާސީގަ ބުނާ ރައްޔިތުންގެ ހައްގުގަ. ރައްޔިތުންގެ ހައްގުގަ އިނގޭތޯ. އެހެންވީމަ މި ދެންނެވީ އިންޑިއާގެ އަޅަކަށް ރައީސް ޔާމީނު ނުވީމޭ ރައީސް ޔާމީނު މިއަދު ޖަލުގަ އޮންނަން އެ ޖެހުނީ. އިނގޭތޯ؟ އެކަމަކު ވެސް ރައީސް ޔާމީނު ގޮތްދޫ ނުކުރައްވާނެ. އިނގޭތޯ؟ ރައީސް ޔާމީނު ގޮތްދޫ ނުކުރައްވާނެ. ރައީސް ޔާމީނަކީ މައް ދިވެއްސެއް. މައް ދިވެއްސެއް، ފިސާރި ދިވެއްސެއް އެއީ. އިނގޭތޯ؟ ފިސާރި ދިވެއްސެއް. މި 21 ވަނަ ގަރުނު ކީއްކުރަން، 20 ވަނަ ގަރުނާ 21 ވަނަ ގަރުނުގައި ދިވެހި ފަސްގަނޑަށް އުފަންވި އެންމެ ވަރުގަދަ އެއް ދިވެއްސަކީ ރައީސް ޔާމީނު. އޭގެ ނަތީޖާއަކަށް މިވީ މިއަދު ރައީސް ޔާމީނު ކުޑަގޮޅި އޮންނަން ޖެހުން. އެކަމަ ރައީސް ޔާމީނު ކީކޭތޯ ވިދާޅުވީ؟ ފަހަރެއްގަ ދިމާވާ ގޮތުން ދެރަ ގޮތެއް ތިމަން މަނިކުފާނަށް ދިމާވިޔަސް، އެކަމާ ކަންބޮޑު ނުވާށޭ. އެއީ ﷲ ކުރައްވާ އިމްތިހާނެކޭ. އެއީ އެމަނިކުފާނުގެ އިއުތިގާދު. އެއީ އިއުތިގާދު. ކޮބާތޯ އެ އޮންނެވީނުންތޯ ޖަލުގަ؟ ފިލާގެން ދާކަށް ނޫޅުއްވެންނުންތޯ؟ ބަލަ މި ސަރުކާރުން ބުންޏޭ ދާން ބޭނުންވާ ގައުމެއް ބުނާށޭ ވެސް. ކީކޭތޯ ރައީސް ޔާމީނު ވިދާޅުވީ؟ ވަޑައެއް ނުގަންނަވާނަމޭ. ރައީސް ޔާމީނު ބޭނުންފުޅުވޭ ދިވެހި ރައްޔިތުންގެ ކުރިމަތީގަ ރައީސް ޔާމީނުގެ މި މައުސޫމް ބޭފުޅެއްކަން ސާބިތު ކޮށްދެއްވަން. އެ ފުރުސަތު މި ސަރުކާރުން ދޭން ނުކެރިގެން މިއުޅެނީ. އިނގޭތޯ؟ ކޮބާތޯއޭ މިއަދު އިންސާފު؟ ބަލަ، އެމީހުން ބުނާ ގޮތަކަށް ހުކުމް ކުރީމަ ސުޕްރީމް ކޯޓުގެ ބެންޗަށް. އެމީހުން ބުނާ ގޮތަކަށް ހުކުމް ނުކުރީމަ ގެޔަށް. މީތޯ އުސޫލަކީ؟ މި ގައުމެއްގެ ހަޔާތުގަ އަންނާނެ ގައުމަށްޓަކާ ރައްޔިތުން މަސައްކަތެއް ކޮށްދޭން ޖެހޭ ވަގުތު. މީ އެ ވަގުތެއް. މިވަގުތު ނިކުމަންނަން ވީ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާކަން އެއްގޮތަކަށް ވެސް ވަކި ބައެއްގެ ހައްގަކު ނޫނޭ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ގައުމުގެ ހައްގުގެ ނިކުންނަންވީ، އަޅުގަނޑުމެންގެ ދީނާ މިނިވަންކަމުގެ ހައްގުގެ. މާދަމާ މި ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ މި ބުދު ފައްޅިއެއް އަޅަން ބޭނުންނުވާ ކޮންމެ ރައްޔިތަކު އެބަޖެހޭ ނިކުންނަން. އިނގޭތޯ؟ މާދަމާ މި ރާއްޖޭގަ މި ބާތިލު ދީންތަކަށް ޖާގަ ދޭން ބޭނުންނުވާ ކޮންމެ ދިވެހި ރައްޔިތަކު އެބަޖެހޭ ނިކުންނަން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މިނިވަންކަން ގެއްލިގެން ނުގޮސް، މި މިނިވަން މުސްތަގިއްލު ގައުމެއްގެ ގޮތުގަ މި ގައުމު ބާއްވަން ބޭނުންވާ ކޮންމެ ދިވެހި ރައްޔިތަކު އެބަޖެހޭ ގައުމުގެ ހައްގު މިއަދު ތެދުވަން. އިނގޭތޯ؟ އެއީ މިއަދު ދިވެހި ރައްޔިތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑު މި ދަންނަވަނީކީ އަޅުގަނޑުމެންނަށް ކަންތައްތަކެއް ކޮށްދޭކަށް ނޫން. ގައުމަށް ކަންތައްތަކެއް ކޮށްދޭންވީ. އަޅުގަނޑުމެންގެ ކާބަފައިން މި ޝަހީދުވެގެން ދިޔައީ މި ގައުމުގެ ހައްގުގަ. އިނގޭތޯ؟ އެމީހުން އަޅުގަނޑުމެންނާ ހަވާލުކުރި މި އަމާނާތަށް އަޅުގަނޑުމެން އެބަޖެހޭ ތެދުވެރިވާން. ހެޔޮނުވާނެ މިއަށް ޚިޔާނާތްތެރިވާކަން. އިނގޭތޯ؟ ހެޔޮނުވާނެ. އަޅުގަނޑުމެން ހަނދާނުގަ ނޫންތޯ އުމުރުން އެންމެ 20 އަހަރުގެ ހުސެން އާދަމް އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ ފުރާނައިން ގުރުބާންވީ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެން މިއަދު ހުސެން އާދަމަށް މަލާމާތް ކުރަންވީ؟ މަލާމާތް ނޫންތޯ މި ކުރެވެނީ ދިވެހި ސިފައިންގެ ތެރޭގަ ތިއްބެވި ބޭފުޅުންނަށް މިއަދު މި ގައުމުގެ ހައްގުގަ ނުނިކުމެވުނީމަ، އެ ބޭފުޅުން ހުސެން އާދަމް ކީއްކުރަންތޯ ދެން ހުސެން އާދަމްގެ ފޮޓޯ އެ ބޭފުޅުން ބަހައްޓައިގެން އުޅުއްވަނީ ތާނގަ؟ އަޅުގަނޑަކަށް ނުވިސްނޭ. ހުސެން އާދަމްގެ ފޮޓޯ މި މާލަމްތަކުގަ ބަހައްޓައިގެން އުޅޭ ކަމަށް ވަންޏާ، ހުސެން އާދަމް ހިންގެވި މަގުން މި ގައުމަށްޓަކާ ހިންގަވަން ވާނެ. އިނގޭތޯ؟ އެކަން ކުރައްވަން ނުކެރެންޏާ ކީއް ކުރަންތޯ؟ އެއީ އެބޭފުޅުންގެ ޒިންމާއެކޭ. އަޅުގަނޑު އާދޭސް ކޮށްފަ ސިފައިންނާ ފުލުހުންނަށް ދަންނަވަން. ވަގުތޭ މި ވަގުތު ޖެހިއްޖެ، ވަގުތު ފާއިތުވީމަކާ ދެން ކުރާނެ ކަމެއް ނޯންނާނެ. އަނބުރާ ގެއްލިއްޖެ ވަގުތެއް އަޅުމެންނަކަށް ނުހޯދޭނެ. މިވަގުތު އަޅުމަތުން ބީވެއްޖިއްޔާ، ތިބޭފުޅުން ތި ޔުނީފޯމް ލައިގެން ތިބުމުގެ ފުރުސަތެއް ދެން ނޯންނާނެ. ތިބޭފުޅުންގެ މައްޗަށް އަމުރު ކުރާނެ އެހެން ބައެކޭ. އެކަން ކުރިޔަ ނުދޭނެ. ދިވެހި ސިފައިންނަކީ މި ގައުމަށްޓަކާ ހާދަ އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބައެކޭ. މާޒީގަ ހާދަ ބޮޑެތި ގުރުބާނީ ވެފަ އެބަހުއްޓޭ ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުން. އިނގޭތޯ؟ އެހެންވީމަ، އެ ރީތި މާޒީ ކިލަނބު ނުކޮށްލާށޭ. އެ ރީތި ތާރީޚުގެ ސޮފްހާތައް ކަޅު އަކުރުން ލިޔަން ނުޖައްސާށޭ މުސްތަގުބަލުގަ. ހެޔޮނުވާނެ. ގައުމަށް ޣައްދާރުވާ ބައެއް ކަމަށް ނުވާށޭ. އިނގޭތޯ؟ ޣައްދާރުވުމަކީ ހަމައެކަނި ކުލީ ސިފައިން ގޮވާ މިތަނަށް އެރުމެއް ނޫނޭ. އިނގޭތޯ؟ ޣައްދާރުވުން އެއީ ބަޔަކު ގައުމަށް ޚިޔާނާތްތެރިވާއިރު އެ ބަޔަކަށް އެއްބާރުލުން ދިނުން އެވެސް. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑަށް ޔަގީން ސިފައިން ތެރޭގެ އެތައް ބޭފުޅަކު ތިއްބަވާނެ މިކަމާ ދޭތެރޭގަ ހަމަ ކަންބޮޑުވެގެން ނުނިދޭނެ. އިނގޭތޯ؟ މަދު ބަޔަކު، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ހަމަ މަދު، އެއް އިނގިލިން ގުނާލެވޭހާ މަދު ބަޔަކު، އެއް އަތުން ގުނާލެވޭހާ މަދު ބޭފުޅުންކޮޅެއް މި ސަރުކާރަށް އެއްބާރުލުން ދޭނެ. ދިވެހި ސިފައިންނަކީ އެކަހަލަ ބައެއް ނޫން. ދިވެހި ފުލުހުންނަކީ އެކަހަލަ ބައެއް ނޫން. އެއަށްވުރެ މާ އަގުހުރި ޚިދުމަތްތަކެއް މި ގައުމަށް ކޮށްދޭ. ބައްލަވާ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބިލްޑިންގެއްގެ ހުޅުރޯވިޔަސް، ތަނެއްގެ ހުޅުރޯވިޔަސް، އެ ބޭފުޅުން ހަމަ ދާ ގޮތަށް އެތަނުގަ ފުރާނަ އެއްމައްޗަށް ލާން ނޫންތޯ އެ އުޅުއްވަނީ. ވިއްސާރާގެ ގަދަކަމުން ބަޔަކު ހާލުގަ ޖެހުނަސް ހަމަ ރޭގަނޑު ފުރަ މެންދަމު ނިކުމެގެން ދަނީ ނޫންތޯ. ކަނޑަށް މީހަކު ގެއްލުނީމަ ވަގުތުން ނިކުމެ ފީނަން ފަރަނީ ނޫންތޯ. މީ ނޫންތޯ. މި ރާޅެއް އެރިޔަސް އަދި އެހެން ކަމެއް ވިޔަސް ކޮންފަދަ ގުރުބާނީއެއްތޯ އެއީ؟ އެ ހުރިހާ ޚިދުމަތެއް މިއަދު މި ވެއްޔާލާ މޮޑެލަން ވީތޯ؟ ހެޔޮނުވާނެ އިނގޭތޯ އެހެން ހަދާކަށް. މީ އަސަރު ހުރި ހަމަ ހިތްދަތި ވާހަކައެއް އަޅުގަނޑު މި ދައްކަނީ ކޭޑު. މި ވާހަކައި އަޅުގަނޑަކަށް ނުދެއްކޭނެ މާ ފޯރިއާއެކީގައި. ވަރަށް މަޑުމައިތިރިކަމާއެކީގަ ދައްކަން ޖެހޭނެ، ވަރަށް އަސަރާއެކީގަ ދެއްކޭނީ. އެއީ އަޅުގަނޑު އެނގޭނީ އަޅުގަނޑުގެ ހިތަށް ކުރާ އަސަރު އިނގޭތޯ. އަޅުގަނޑު ދުށީމޭ މި ހާލުގަ ޖެހުނީމަ މީހުން އުޅޭ ހާލު. އަޅުގަނޑު މިތިބީ ތަޖުރިބާ ކޮށްފަ ސުނާމީ ކާރިސާގަ އިނގޭތޯ. ސުނާމީ ކާރިސާގަ އަޅުގަނޑުމެން އެކަން ތަޖުރިބާ ކޮށްފަ މިތިބީ. އެއީ ކަމަށް އަދި އޭރު މިނިވަންކަން އޮތޭ. މިނިވަންކަން އޮތް. އެހެން ނަމަވެސް ހާލުގަ ޖެހުނީ. އެއަށްވުރެ މާ ހާލުގަ ޖެހޭނެ އިނގޭތޯ މި އިންޑިއާގެ އަޅުވެތިކަމަށް ދިޔައިމަ. މީހުންނަކީ އަސަރެއް ހުންނަ ބައެއް ނޫން، ރަހުމެއް ހުންނަ ބައެއް ނޫން، ކުލުނެއް ހުންނަ ބައެއް ނޫން. އަމިއްލަ ގައުމުގަ ބައްލަވާ ކަޝްމީރުގަ އަޅުގަނޑު މުސްލިމުންނަށް އެ ހަދާ ގޮތް. ވަކި ކަޝްމީރަކު ނޫން، އިންޑިއާ ކޮންމެ ތަނެއްގަވެސް މުސްލިމަކަށް އެބައޮތްތޯ ރައްކާތެރިކަމެއް؟ ނެތޭ ރައްކާތެރިކަމެއް އިނގޭތޯ. އެހެންވީމަ މި މީހުން ފަހަކަށް ނުދާނެ އަޅުމެން ގޭގަ ތިއްބަ އަޅުގަނޑުމެންގެ ދަރިންގެ ކުރިމަތީގަ މައިންބަފައިން ނެރެ ކަތިލާކަށް ފަހަކަށް ނުދާނެ އިނގޭތޯ. ހަމަ ހަގީގަތުގަވެސް މައިންބަފައިން ކުރިމަތީގަ ދަރިންގެ ގަޔަށް ބަޑިޖަހާކަށް ވެސް ފަހަކަށް ނުދާނެ. އެވަރުގެ ނުރައްކާތެރި ބައެއްގެ އަތްމައްޗަށް މި ގައުމު އިބްރާހިމް ސޯލިހާ މި ސަރުކާރު މި ދޫކޮށްލަނީ. އެހެންވީމަ ކީއްވެގެންތޯ މިވަރު ހަދާއިރު އިބްރާހިމް ސޯލިހު ރައްޔިތުންނާ ބައްދަލުކުރަން މިއުޅެނީ؟ ބައްދަލުކޮށް މީގެ ހަގީގަތް ކިޔާދޭން ވީނުންތޯ؟ އޭރު ނޫންތޯ އެނގޭނީ؟ އެކަމަށް ހަމަ ކޮންމެ ވާހަކައެއް ދައްކަން ބުނީމަ ބުނަނީ ގައުމީ ސަލާމަތަށް ނުރައްކާ ވާނެ ތިކަން ހާމަކޮށްފިއްޔާ. ކިހާ ދެރަކަމެއްތޯ މީ؟ މިކަންކަމަކަށް ކީރިތިއެއް ނުކުރައްވައި ނޫންތޯ؟ އަޅުގަނޑުމެން ކީރިތި ކުރެވުމުގެ ވާހަކަ ދެން އަޅުގަނޑު މިހާރު ނުދައްކަން ނިންމައިފި. އެއީ ކީރިތި ކުރެވުން އެއީކީ އަޅުގަނޑުމެންނަށް މިހާރު ޔަގީން ވެއްޖެ. އެއީ ހިތުގަ މި އަސަރެއް އުފެދިގެން، ޝުޢޫރެއް އުފެދިގެން، ޖަޒްބާތެއް ކެކި އަރައިގެން ވާ ކަމެއް ނޫންކަން. އެއީ ދެއްކުންތެރިކަންކަން އަޅުގަނޑުމެންނަށް މި އެނގުނީ. އެހެންނަމަ މި ހިތުގަ އަސަރެއް މި އުފެދިގެން ނޫނީ، އިހުސާސެއް އުފެދިގެން، ޝުޢޫރެއް އުފަން ވެގެން ވާ ކަމެއް ނަމަ، އަޅުގަނޑަށް ޔަގީން މިއަދު ކީރިތި ކުރެއްވޭނެ. ތިމާގެ ވެރިކަމުގަ، ތިމާޔާ ހަމަޔަށް މިނިވަންކަމާ މުސްތަގިއްލުކަމާ އެކީގަ އައި ގައުމެއް އަޅުވެތިކަމަށް ދާއިރު، ކީރިތި ނުކުރެވުނު މީހަކަށް ދެން ކޮންކަމަކާތޯ ކީރިތި؟ އަދި އެއްވުރެ ބޮޑު ކަމެއް ނޫން. ކީރިތި ރަސޫލާޔަށް ފުރައްސާރަކޮށްފަ، މާތްވެގެންވާ އިސްލާމް ދީނަށް ހަޖޫ ޖަހާފަ، ﷲގެ ޒާތުފުޅަށް ގޮންޖަހާއިރު، އެމީސްމީހުން އެޑްވައިޒަރުން ގޮތުގަ ލައިގެން ކީރިތި ނުކުރައްވާ ހުންނަވާ ބޭފުޅަކަށް ދެން ކޮންކަމަކާތޯ ކީރިތި ކުރެއްވެންވީ؟ އެހެންވީމަ އެނގެނީ އެއީ ރައްޔިތުންގެ ސިމްޕަތީ ހޯދަން ކުރި ކަމެއް. އިނގޭތޯ؟ ރައްޔިތުންގެ ސިމްޕަތީ ހޯދަން އެދުވަހު ލޮލުން ކަރުނަ ބޭލި އަޅުގަނޑަކަށް ނޭނގެ ދެލޯ މިރުސް ފިތައިގެން ގޮސް ނޫންކަމެއް އެކަން ކުރީކީ. އަޅުގަނޑަށް އެނގޭ ކަމަކީ، އޭނަގެ ހިތުގެ އެންމެ ފުނުގަ އިހުސާސެއް އުފަންވެގެން، އެ އިހުސާސްގެ ސަބަބުން އަސަރެއް އުފެދިގެން، އެ އަސަރުގެ ސަބަބުން ޖަޒުބާތެއް ކެކި އަރައިގެން ދެލޮލުން އައި ކަރުނައެއް ނޫންކަން އެއީކީ. އެހެންނަމަ، މިހާރު ކީރިތި ކުރެއްވޭނެ. ހޭ ހުސްވެދިޔަކަސް ކަށިން ނެރެ ހިތްވަރުލާ.